ปื้อหื้อเฮาต้านตังหลายตี้มีความตุ๊กข์มีปัญหาอยู่ หื้อได้ป๊นจากความตุ๊กข์ หื้อได้ป๊นจากปัญหา ฉะนั้นจึงเป๋นสิ่งตี้ดีตี้เฮาได้มีโอกาสฮู้ เฮียนฮู้กำสอนของพระพุทธเจ้า เฮียนฮู้ธรรมะ ธรรมะคือสิ่งตี้มีอยู่จริง เป๋นสัจธรรมตี้ทุกคนสามารถเรียนรู้เข้าใจ๋และนำไปใจ๊หื้อเกิดประโยชน์กับชีวิตได้ วันนี้ตางรายการธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ๋ จากวัดชัยสถานก็ได้นำธรรมะมาฝากกับศรัทธาญาติโยม วันนี้ศรัทธาญาติโยมท่านใดได้ฟังแล้ว อยากจะกริ้งกร้างมาบอก มาถาม มาบอก มาถาม ถามปัญหาต่างๆ ก็เรียนเชิญเจริญว่าได้ทุกเวลาช่วงตี้จัดรายการอยู่นะ บ่ถือว่าเสียมารยาท เพราะว่าตางรายการเปิดกับศรัทธาญาติโยมแสดงออก เพราะตี้ว่าแบบนี้ก็เพราะกั๋วศรัทธาญาติโยมจะลืม จะลืมกำถาม จะลืมเรื่อง ก็ขณะตี้เฮาฟังไปนะ สงสัย เออ เป๋นจะอั้น อย่าหื้อความสงสัยนั้นลอยนวลนะ ความสงสัยนั้นมีขึ้นก็ถามเลย เพราะว่ามันจะเป๋นประโยชน์กับคนถามเอง เป๋นประโยชน์ตี้มันยังขำจิตขำใจ๋ในจิตในใจ๋อยู่ ยังบ่สวะสว่างเตื้อนะ ก็ถาม อย่างวันก่อนๆ ปุ้นญาติโยมก็ถามเรื่องญาณเนี่ยเนาะ ก็เป๋นประโยชน์กับคนตี้บ่เกยได้ยิน ญาณคือหยัง ญาณเนี่ย ญาณคือหยังเป๋นต้นเนาะ ญาณในทางพุทธศาสนา วันนั้นก็ตอบได้กำถามสักหน้อยนึ่งแล้ว ยังบ่ตอบเสี้ยง วันนี้อาจจะมีโอกาสนะ ได้มีโอกาสมาอู้เรื่องญาณหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ซึ่งมันเป๋นธรรมะขั้นละเอียดสูงสุด คัมภีรภาพนะ สุขุมคัมภีรภาพนะ ต้องมีสมาธิในก๋านฟัง โดยเฉพาะมันเป๋นภาษาบาลีเนาะ เป๋นภาษาบาลี แล้วก็เป๋นธรรมะตี้ตรวจสอบว่าเฮามีญาณ มีความรู้นะ ญาณแปลว่าความรู้พิเศษนะ ความรู้พิเศษนะ บ่เหมือนความรู้ตางวิชาก๋านตางโลกนะ เจ้นเฮียนวิชาอันนั้นวิชานี้ คณิตวิทยาศาสตร์หยังต่างๆ เนาะ วิชาเคมี วิชาสุขศึกษา วิชาสังคมศึกษา วิชานั้นวิชานี้เนี่ยนะ อันนั้นเป๋นเรื่องตางโลก แต่เรื่องตางธรรมะ อันจริงธรรมะกับตางโลกก็ มันก็อยู่ก้อนเนื้อเดียวกั๋น ศรัทธา มันก็บ่แยกกั๋นไปไหน แต่บางคนนะมีความเข้าใจ๋ว่าโลกกับธรรมนี่มันแยกกั๋นเลย อันตี้จริงก็อยู่ตวยกั๋นละ อย่างชีวิตจิตใจ๋ของเฮาเนี่ยก็อยู่ตวยกั๋น ร่างก๋ายและจิตใจ๋เนี่ยมันเป๋นลักษณะนั้น มันแยกกั๋นยากนะ อย่างก๋ายกับใจ๋นี่ก็อยู่ตวยกั๋นนั่นละ มันบ่ไปไหน แต่ในความสามารถของพระพุทธเจ้านะ พระองค์ทรงแยกธรรมะเนี่ยเป๋นตั้ง 84,000 ข้อนะ ศรัทธานะ 84,000 ข้อแยก คือได้แต่ละคนมีความหันทัศนะต่างๆ บ่เหมือนกั๋นเนาะ มีความรู้บ่เต้ากั๋น มีภูมิธรรมบ่เหมือนกั๋นนะ จ๋ำเป๋นก็ต้องมีก๋านแยกแยะนะ แยกเป๋นประเด็นประเด็น คนนั้นมีปัญหาจะอี้ ต้องเอาธรรมะแบบนี้มาอู้ฟังนะ แก้ด้วยปัญหานี้นะ แต่จริงก็รวมลงแล้วก็คือธรรมะตี้จะแก้ปัญหาของคนเฮาก็คือมรรคมีองค์แปดนั่นแหละนะ บ่ป๊นมรรคมีองค์แปดหรอกนะ ศีล สมาธิ ปัญญาเนี่ยแหละ ว่าสามอย่างเนาะ แต่ย่อมาสองอย่างก็คือสมถะกับวิปัสสนานะ สมถะกับวิปัสสนานะ ซึ่งก็เป๋นสิ่งตี้ชาวพุทธทั้งหลายก็ควรตี้จะเรียนรู้คำสอนของพระพุทธเจ้า ก๋านเรียนรู้ ก๋านเข้าใจ๋ แม้เพียงข้อความส่วนนึ่งตี้มันจะเป๋นเหตุตี้จะแก้ปัญหาชีวิตของเฮาก็ควรถือว่าเป๋นประโยชน์อย่างยิ่ง เป๋นประโยชน์สูงสุดกับชีวิตเฮา เช่นบางครั้งเฮาคิดบ่ออก บอกบ่ถูก มันมืด เพราะว่ามืดแปดด้านนะ มืดแปดด้าน คิดอะหยังก็บ่ออก บ่ฮู้จะเยียะจาใด อันนี้เป๋นปัญหานึ่งของคนเฮา เวลามันเกิดความมืดมนอนธการ คิดบ่ออก บอกบ่ถูกเนี่ยเนาะ ถือว่ามีปัญหาสำคัญ ตี้สำคัญ เฮาอย่าไปลืมธรรมะกำสอนตี้เฮายึดเป๋นสรณะ เป๋นตี้เปิ้งนะ ธัมมัง สรณัง คัจฉามิ เริ่มแต่พระรัตนตรัย คือพระ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆังสรณังคัจฉามิ เนี่ย ซึ่งเป๋นกำสอนของพระพุทธเจ้านะ พุทธเจ้า พระองค์ทรงหื้อคนเฮาตังหลายนะ ได้เอาเป๋นตี้เปิ้งสูงสุดคือธรรมรัตนะ แม้แต่พระองค์เองมีคนไปถามว่าพระองค์นับถือใผนะ นับถือใผในบรรดาคนในโลกเนี่ย นับถือใผตี้ว่าเป๋นตี้เปิ้งนะ พระองค์ก็ว่าเปิ้งพระธรรม เพราะว่าพระพุทธก็มีอยู่ในพระองค์อยู่แล้วนะ พระพุทธ แต่เฮาต้านตังหลายพุทธศาสนิกชน ภิกษุ ภิกษุณี อุบาสก อุบาสิกานี่ มีไตรสรณะนะ รัตนตรัยนะ รัตนตรัย รัตนะแก้วตังสาม พระพุทธ พระธรรม พระสงฆ์ ถือว่าเป๋นแก้วประเสริฐ ตี้คนเฮาตังหลายได้นำมาเป๋นตี้เปิ้งตางจิตตางใจ๋ นึกเถิงพระพุทธ พระธรรม พระสงฆ์นะ สรณะแปลว่าระลึกนึกเถิง เอามาเป๋นตี้เปิ้งนะ เมื่อนึกแล้วมันก็ได้เป๋นตี้เปิ้งได้ ธรรมะ โดยเฉพาะธรรมะเนี่ยเป๋นตี้เปิ้งของเฮาทุกลมหายใจ๋นะ ทุกลมหายใจ๋เลยนะศรัทธานะ ธรรมะเป๋นตี้เปิ้งทุกลมหายใจ๋ เฮามีปัญหาหยังก็นึกเถิงธรรมะเนี่ย เป๋นธรรมานุสตินะ พุทธานุสติ ธัมมานุสติ สังฆานุสติ อย่างตี้ศรัทธาญาติโยมได้หยัง ได้กล่าวกำ ได้สวดกรรมฐาน แม่นก่อ กำสวดกรรมฐานมีว่า พุทธานุสติ ธัมมานุสติ สังฆานุสติ ซึ่งแปลว่าหื้อนึกเถิงพระพุทธ นึกเถิงพระธรรม นึกเถิงพระสงฆ์เน่อเนี่ย ซึ่งเป๋นสิ่งตี้ครูบาอาจ๋ารย์ได้ประพันธ์ในบทนี้มา บท ฮ้องว่าบทสวดกรรมฐานเนาะ ซึ่งก็เป๋น ถ้าแปลเป๋นไทยแล้วก็เป๋นมีความหมายลึกซึ้ง ซึ่งก็ยึดเอาหลักคำสอนของพระพุทธเจ้าน่ะ มาประพันธ์ มาประพันธ์ มาแต่งบทหื้อ โดยเฉพาะชาวล้านนาได้สวดกั๋น สวดกรรมฐานนี่ ในบทสวดกรรมฐานก็หื้อนึกเถิงพระพุทธนะ พุทธานุสติ ธัมมานุสติ สังฆานุสติ นี่เป๋นกำตี้มีในกำสวดในกรรมฐานนะ สวดกรรมฐาน ที่จริงกำว่ากรรมฐานนี้ก็ในพระไตรปิฎกก็ไปเก๊กแล้วก็จะหายากอยู่ ต้องมีกำว่าสมถะและวิปัสสนา กำว่ากรรมฐานจริงๆ เนี่ย มันเป๋นกำตี้ครูบาอาจ๋ารย์รุ่นหลังได้บัญญัติศัพท์นี้ขึ้นมานะ ซึ่งกรรมฐานแปลว่าสิ่งตี้เป๋นตี้ตั้งแห่งก๋านงานนะ สิ่งตี้เป๋นตี้ตั้งแห่งก๋านงานเนี่ย ซึ่งแปลเป๋นภาษาไทยแล้วนะ ศรัทธา กำว่ากรรมฐานเนี่ยนะ กรรมฐานเนี่ย กรรมฐาน สิ่งตี้เป๋นตี้ตั้งแห่งก๋านงาน ไอ้สิ่งตี้เป๋นตี้ตั้งแห่งก๋านงานก็คือจิตใจ๋ของมันละนะ ใจ๋ตี้มันตั้งดีแล้วก็เป๋นพร้อมตี้จะทำก๋านทำงานนะ นะ เปิ้นเรียกว่ากรรมฐาน คนตี้จะทำก๋านทำงานดีก็นะ เจริญกรรมฐานก่อนก็คือ เนี่ย เจริญใจ๋ก่อนนั่นแหละนะ ใจ๋หื้อมันตั้งหื้อมั่นก่อนนะ อยู่กับก๋านกับงาน ทำงานแล้วก็มีประสิทธิภาพนะ คนตี้จิตใจ๋บ่อยู่กับเนื้อกับตั๋วนะ ฟุ้งซ่านนะ จิตหดหู่เคลิบเคลิ้มนะ ถีนมิทธะ อุทธัจจะ กุกกุจจะ ฟุ้งซ่านหมู่นี้นะ ซึ่งเป๋นจิตตี้บ่พร้อมตี้จะทำงานนะ มันบ่มีสมาธินะ ถ้าบ่มีสมาธิแล้วทำก๋านทำงานก็ ก๋านงานก็ออกมาบ่ดีนะ บางครั้งอาจจะเป๋นผลลบ สร้างหื้อเกิดอันตรายต่อร่างก๋ายโดย เช่น ถูกเครื่องจักรเครื่องยนต์หนีบ ตัดมือตัดแขน เป๋นต้นเนาะ เพราะคนบ่ได้เจริญกรรมฐาน บ่มีสมาธิในก๋านทำงานนั่นเอง ฉะนั้นก๋านทำงานจึงนำสมาธิ นำธรรมะไปใจ๊โดยบ่ใจ้เฉพาะมานั่งลางเดียว สมาธินี้ใจ๊ได้ตลอด กับสติเนี่ยกู้กั๋นนะ ศรัทธา เจริญสติ เจริญสมาธิ สติและสมาธิก็เป๋นมรรค มีองค์แปด เป๋นมรรคนะ เป๋นมรรค เป๋นข้อปฏิบัติ องค์ปฏิบัติอยู่ในนั้นนะ ศรัทธาญาติโยม อันนี้เป๋นธรรมะตี้เฮาชาวพุทธ ถ้าเฮาเรียนรู้เรื่องสมาธิ สติ เป๋นตี้ฮ้องว่าเป๋นข้อธรรมะตี้จะแก้ปัญหานะ ข้อธรรมตี้จะนำไปเจริญ คือนำไปปฏิบัติ ทุกอิริยาบถ กิ๋น ยืน เดิน นั่ง นอน ทำ พูด คิด นะ ซึ่งเป๋นอิริยาบถตังหลาย จะต้องมีประกอบด้วยธรรมะนะ ธรรมะตังนั้น ซึ่งชาวพุทธตังหลายบางท่านบางคนก็ฮู้ดีเข้าใจ๋ดีนะ อนุโมทนาสาธุโตย คือนำไปใจ๊ตลอดเป๋นประจ๋ำทุกวันนะ บ่ว่าจะประกอบอาชีพนะ จะทำก๋านทำงานนะ จะเดินจะเหิน จะทำอย่างทุกอย่างนะ เป๋นเรื่องของธรรมะตังนั้นนะศรัทธา เป๋นเรื่องของธรรมะ เป๋นเรื่องของวินัยตังนั้น ซึ่งเป๋นนะ ข้อปฏิบัตินะ กำสอนของพระพุทธเจ้านะ สอนตั้งแต่เกิดจ๋นเถิงต๋ายนะศรัทธาญาติโยมนะ สอนทุกเรื่อง เรื่องกิ๋น เรื่องนอน เรื่องสรรพะเรื่องตี้คนเฮาได้ใจ๊ชีวิตประจ๋ำวันน่ะนะ มีหมด มีข้อสอนหมดเลยญาติโยม มีกำตอบหมดอะ แต่คนส่วนนึ่งบ่ฮู้บ่ดายว่า เออ มีกำสอนแบบนี้ด้วยก๊านะ เนาะ นะ มีกำสอนอย่างนี้ด้วยก๊านะ จริงถ้าเฮาได้ศึกษาจริงๆ แล้วมีหมดเลยญาติโยม ตั้งแต่เกิดจ๋นเถิงต๋ายเป๋น มีกำสอนไว้หมดเลยนะ มีกำสอนไว้หมด มีกำตอบอยู่นั้น บ่ต้องไปเซาะหาตี้ไหน ญาติโยมนะ กำตอบมีในนั้นหมดเลย เพราะว่าเป๋นกำสอนตี้ประเสริฐสูงสุด พุทธเจ้าตี้ได้ค้นพบและนำมาบอก นำมาแสดงนะ แสดงหื้อกับมวลบรรดานะ หมู่มนุษย์ตังหลายบนโลกนี้ หื้อได้เข้าใจ๋ เมื่อเข้าใจ๋เป๋นสัมมาทิฏฐิเนี่ย เปิ้นฮ้องว่าสัมมาทิฏฐิเนาะ เข้าใจ๋ เข้าใจ๋ชีวิต เข้าใจ๋ปัญหา เข้าใจ๋สิ่งตี้มันเกิดขึ้น ก็ฮู้เหตุ ฮู้ผล ฮู้ต๋น ฮู้ประมาณ ฮู้ก๋าน ฮู้บุคคลนะ เป๋นคนตี้จะใจ๊เหตุใจ๊ผลนะ ทำหื้อเป๋นประโยชน์นะ เป๋นประโยชน์กับตั๋วเฮาเอง โดยเฉพาะก๋านฟังเนาะ ก๋านฟังนี้ก็วัตถุประสงค์อย่างนึ่งก็เพื่อหาความเข้าใจ๋ อย่างศรัทธาญาติโยมฟังธรรมะบางครั้งก็มันมีบาลีนัก หลายข้อเนาะ บ่คุ้นเคยหูก็ฟังแล้วงงนะ ฟังแล้วงง โดยเฉพาะฟังเรื่องเกี่ยวกับอภิธรรมก็นะ ธรรมะตี้ยิ่งใหญ่ ธรรมะตี้ลึกซึ้งนะ ฟังแล้วเข้าใจ๋ยากนี่เป๋นต้น เฮาก็ต้องอาศัยฟังบ่อยๆ นะญาติโยม อย่างอาตมาบวชมานะ บวชพรรษาแรกก็บ่ฮู้เรื่องฮู้ราวอย่างนั้นนะ ก็ว่าต๋ามเหมือนนกแก้วนกขุนทองนะ ครูบาอาจ๋ารย์หื้อสอน หื้อท่องเนาะ เปิ้นสอนหื้อท่องนั้นท่องนี้ก็ท่องไปนะ แต่เมื่อได้สั่งสมก๋านฟังนะ เปิ้นว่าสั่งสมสุตะนะ สั่งสมสุตะ ฟังบ่อยๆ นะ ธรรมะต้องฟังบ่อยๆ ถึงจะเข้าใจ๋ ฟังไปแล้วเข้าใจ๋แล้วก็เกิดความฮู้ความเข้าใจ๋ตี้ถูกต้องแล้วนะ ก็เป๋นประโยชน์ตี้จะนำไปสู่ก๋านปฏิบัตินะ หื้อถูกต้องนะ หื้อป๊นจากปัญหา หื้อป๊นจากตุ๊กข์นั่นเองนะ ฉะนั้นก๋านฟังก็เป๋นสิ่งนึ่งสำคัญมากนะ ในก๋านตี้จะทำความเข้าใจ๋ความฮู้หลักพุทธศาสนา แม้แต่ข้อปฏิบัติเบื้องต้น ธรรมะเบื้องต้นบางคนก็ยังบ่เข้าใจ๋ เช่น แม้แต่ประเพณีต่างๆ ตี้บางครั้งแทบจะบ่เกี่ยวกับเรื่อง บ่เป๋นกำสอนโดยตรง แต่ว่ามันเป๋น มีแฝงธรรมะอยู่นั้นนะ เป๋นห้องปริศนาธรรม นี่ เช่นประเพณีต่างๆ เฮาก็ยังบ่เข้าใจ๋ เพียงแต่ปฏิบัติต๋ามบรรพบุรุษตี้เคยปฏิบัติมา ถ้าเฮามาตั้งกำถามว่ามันคือหยัง ปฏิบัติไปเพื่อจะได้หยังจะได้เนี่ย มันจะเกิดนะ มันจะเกิดประโยชน์ เกิดก๋านตั้งกำถาม แล้วจะได้ความฮู้ความเข้าใจ๋เนาะ ความเข้าใจ๋ ซึ่งก๋านปฏิบัติต่างๆ เกี่ยวกับประเพณีวัฒนธรรม พิธีกรรมต่างๆ นะ มันมีปริศนาสอดแฝงอยู่ในนั้นหมดแหละนะ ถ้าเฮาฮู้จักพินิจพิจารณา ฮู้จักตั้งกำถามในตั๋วเก่า ถ้าเฮาตอบกำถามบ่ได้ในสิ่งนั้น ก็เฮาก็ไปฟังครูบาอาจ๋ารย์ ไปถาม สอบถามนะ เพื่อหื้อเข้าใจ๋ มันจะเกิดความเข้าใจ๋ตี้ดีถูกต้อง แล้วนำไปปฏิบัติ แล้วก็บอกลูกบอกหลานต่อไปเนาะ บอกคนอื่นต่อไป ได้บุญกุศลด้วย โดยคนตี้เข้าใจ๋แล้วก็ไปบอกหื้อคนอื่นเข้าใจ๋โตยนะ เปิ้นบอกว่าให้อมตะนะ ให้เป๋น จื้อว่าให้อมตะ ให้ความฮู้เนาะ อมตะธรรม หื้อสิ่งตี้บ่ต๋ายนะ คือมันเป๋นนิรันดร์นะ ความจริงนะ ความจริงตังหลาย ธรรมะตังหลายมันเป๋นนิรันดร์นะ คือธรรมะนะ ธรรมะมันเป๋นสัจธรรม มันเป๋นความจริงอยู่นั้นน่ะ บ่มีใผเปลี่ยนแปลงความจริงมันนะ มันเป๋นจาอั้น ตถตาเนี่ย อย่างหลวงพ่อพุทธทาสว่าเป๋นตถตา มันเป๋นอย่างนั้นเอง ไม่มีใครไปปั้นไปแต่งไปสร้างมัน มันเป๋นอย่างนั้น มันเป๋นต๋ามเหตุปัจจัยนะ ตี้พระเจ้าได้สอนนะ เป๋นต๋ามเหตุต๋ามปัจจัยนะ ต๋ามเหตุต๋ามปัจจัย บางอย่างนี่เฮาหาคำตอบ ตอบยาก ตอบบ่ได้เนาะ ตอบเองบ่ได้ มันเป๋นหยังฮะ เนี่ยนะ อย่างกรณีคนไข้ไปหาหมอแล้วหมอก็บ่ฮู้สาเหตุนี่เป๋นต้นนะ ก็มันต้องมีเหตุอยู่นั่นแหละ มันถึงเป๋น มันบ่สบายเนาะ คนบ่สบายต้องมีเหตุนะ แต่บางคนไปหาเหตุบ่เจอไง ก็เลยสรุปว่า หาเหตุบ่ได้นะ บ่ฮู้ว่าเป๋นอิหยังนะ ก็โต้ษผีสางนางไม้ โต้ษเตวดา อันนั้น โต้ษอันนั้นอันนี้นะ จริงมันมีเหตุอยู่ พุทธเจ้าสอนว่าเหตุนะ มันเหตุ มันต้องมีเหตุนะ มีเหตุมีปัจจัยนะ เหตุนั้นจึงทำให้เกิดอันนี้นะ เช่น สิ่งตี้เป๋นเหตุเป๋นผลต่อกั๋นเนี่ยนะ เป๋นสิ่งตี้น่าภาคภูมิใจ๋ตี้พุทธเจ้าได้สอนไว้ ศรัทธาท่านผู้ฟังทั้งหลายนะ เช่นเรื่องสิ่งตี้ว่าเป๋นเหตุเป๋นผล เป๋นปัจจัยต่อกั๋นและกั๋นนะ เช่นว่ามีสิ่งนี้ สิ่งนี้จึงมีเนี่ยนะ อันนี้ประโยคนี้ถ้าฟังเพลินๆ ก็มันก็คืออย่างสิ่งนี้มี สิ่งนี้จึงมีนะ ก็ยกตัวอย่างหื้อ เช่นมีต๋าจึงได้เห็น เห็นนะ จึงได้หันนะเนาะ มีต๋าเนี่ย ต๋าเป๋นเหตุทำหื้อหัน ทำหื้อหันรูปนะ หันแสงนะ มีหูจึงได้ยินเสียง นี่ นี่เหตุ ถ้าบ่มีหูมันจะไปได้ยิน มันก็ได้ยินนะ แต่จะฮู้ ทีนี้จะฮู้ลึกไปแหม จะฮู้ต้องอยู่ตี้ใจ๋นะ ต๋าเห็น ถ้าบ่มี มันก็เห็น เห็นเป๋นรูปนั้นรูปนี้ แต่ว่าบ่ฮู้ว่าเป๋นรูปใผนะ ไอ้ตั๋วฮู้นี่คือจิตใจ๋นะ จิตใจ๋เป๋นผู้ฮู้นะ ใจ๋เป๋นผู้ฮู้ อันนี้ตี้โยงเริ่มจะ ศรัทธาเริ่มจะฟังงงๆ แล้วด้วยนะ นะ นี่อู้เรื่องเหตุเรื่องผลว่า มันต้องมีเหตุมีผลของมันนะ นะ มีเหตุมีผล คำสอนของพุทธเจ้านะ มีต๋านะ มีต๋าจึงได้ดู มีหูจึงได้ฟังนะ ต๋ามีหน้าตี้ดูนะ ต๋าบ่ใจ้มันมีหน้าตี้ฟังนะ เอาต๋าไปฟังก็บ่ได้ยินเสียงนะ เพราะหูมันได้ยิน นี่เหตุปัจจัยตี้ตรงกั๋นนะ ต๋ากับรูปนะ หูกับเสียง นี่ หูกับเสียง จมูก หรือว่าหูดัง กับรส กับกลิ่นเนาะ กับกลิ่น กลิ่นเหม็น กลิ่นหอมพวกเนี่ย นี่มันเป๋นเหตุเป๋นผลต่อกั๋น นี่ ต๋ามพุทธศาสนาสอนจาอั้นนะ ศรัทธาญาติโยม แล้วบ่มีนักปราชญ์คนใดตี้จะแย้งคำสอนแบบนี้เลย มันเป๋นความจริงนะ เป๋นความจริงสากลนะ นะ บ่ว่าใผก็เป๋นลักษณะนั้น คนไทย คนลาว คนพุทธ คนคริสต์ อิสลามก็เหมือนกั๋นหมดนะ ต๋าก็มีหน้าตี้ดู เนี่ย พุทธเจ้าสอนลักษณะนี้เป๋นเหตุเป๋นผล ญาติโยมนะ มีเหตุมีผลนะ นะ มีเหตุมีผล เป๋นเหตุเป๋นผลตี้โยงหากั๋นได้ เป๋นปัจจัยตี้เชื่อมโยงหากั๋นได้นะ อย่างเช่นเวลาเฮาผ่อ ตึงวันนี้คนผ่ออันนั้นเมินเนาะ ผ่อโทรศัพท์มือถือ ผ่อไลน์ ผ่อเฟซ เล่นเฟซ เล่นไลน์อย่างนะ มันก็ทำหื้อเป๋นผลกับต๋า ทีนี้เมื่อเป๋นผลกับต๋า ต๋าก็ฝ้าก็ฟาง ต๋านั้นอันนี้ นี่ก็เป๋นเหตุนึ่งนะ ไอ้แสงตี้ออกจากโทรศัพท์มือถือเนี่ย ก็เป๋นเหตุนึ่ง ทำหื้อต๋าเสื่อม บ่ใจ้อย่างอื่นนะ บ่ใจ้เหตุอย่างอื่น บ่ใจ้ผี เทวดาต๋นใดทำหื้อต๋าเฮาเสื่อมเฮาฟางนะ ไอ้เพราะตั๋วเนี่ยนะ แสงนี่เนี่ย นี่ลักษณะกำสอนพุทธเจ้าเป๋นลักษณะนี้ สามารถเชื่อมโยงพิสูจน์ได้นะ ศรัทธานะ ลักษณะหลักการ เหตุผลแบบเนี้ย เอามาจากปัจจัยการ หรือว่าอิทัปปัจจยตานะ นี่ เมื่ออู้เรื่องภาษาบาลี ศรัทธาก็จะงงอะ คนบ่เกยฟังเนาะ เหตุตี้เป๋นปัจจัยซึ่งกั๋นและกั๋นเกิดนะ เหตุตี้เป๋นปัจจัยหื้อเกิดผล นี่ หื้อเกิดผลนะ หูฟังเสียงเนี่ย ศรัทธาญาติโยมก่ำลังฟังอยู่เนี่ยนะ ใช้ตั๋วสื่อ คือหูกับอันวิทยุเนาะ วิทยุเนี่ย วิทยุ AM FM นี่ฝ่าย FM เนี่ยเนาะ ตางคลื่น FM ถ้าโยมไปฟังคลื่น AM ก็บ่ได้ยินละ เพราะว่ามันคนละสายกั๋นนะ ต้องฟังตาง FM แต่ตางด้าน AM นั้นมันคลื่นมันไก๋เนี่ย ถ้า FM นี่คลื่นใก้ๆ ช่วงระยะบอกกี่กิโล 10 กว่ากิโล 20 กิโลประมาณนั้น แต่นอกนั้นมันก็เกินความสามารถนะ นี่ อันนี้ก็เป๋นสื่อตี้จะนำไปสู่หูศรัทธาญาติโยมได้ยินนะ สิ่งตี้ญาติโยมก่ำลังฟังนี้ ถ้าบ่มีหูก็บ่ได้ยินละนะ แล้วทีนี้บ่มีใจ๋ฟังเนี่ย ก็บ่ฮู้เรื่อง นี่ บ่ฮู้เรื่องว่าฟังหยัง ได้ยินบ่ได้นะ ได้ยินเสียงวิทยุบ่ได้ แต่ว่าบ่ฮู้เรื่อง ถ้าบ่มีสมาธิแหมซ้ำบ่ฮู้เรื่องเลย เวลาฟังเตสน์เช่นกั๋นนะ ต้องตั้งใจ๋ฟัง ตั้งใจ๋ฟังเถิงจะฮู้เรื่อง นี่ กำสอนพุทธเจ้าเป๋นเหตุเป๋นผลแบบนี้ นี่ จะนำมาสู่ความรู้นะ กำสอนของพุทธเจ้านำมาสู่ความรู้อย่างนึ่งตี้ฮ้องว่าญาณ ตี้กี้ได้ตั้งหลัก ตั้งข้อเบื้องต้นในเบื้องต้นรายก๋านว่า อู้ศรัทธาญาติโยมกำว่าญาณเนาะ ยอหญิงสระอา นอเณร นี่ ญาณะนี่นะ ญาณ ญาณก็มีตั้ง 16 ญาณเนี่ย ในอภิธรรม ในวิสุทธิมรรค ญาณมีตั้ง 16 อย่างนะ พยายามจะบ่อู้บาลีนักเกินไปเนาะ นะ ญาณตี้หนึ่งนะ ในเนี่ยมาเรื่องเล่าหื้อศรัทธาญาติโยมเป๋นก๋านตรวจสอบว่าศรัทธาญาติโยมมีญาณหยังพ่อง ทุกคนมีญาณเหมือนกั๋นแหละนะ ญาณ แต่อาจจะบ่ครบ บ่ครบ มีสักญาณสองญาณก็ยังดีเนาะ ญาติโยม หลวงพ่อคูณว่า เฮาบ่มีญาณละ มีแต่ญาณตงเตง เนี่ย อันจริงทุกคนมีญาณอยู่ แต่ว่าอาจจะบ่ฮู้ตั๋วเก่ามีญาณ เนี่ย เพราะว่าญาณนี้เป๋นความรู้พิเศษเนี่ย ของผู้ปฏิบัติธรรม เนี่ย คนทั่วไปตี้บ่คนค่อยสนใจ๋ มันจะบ่ฮู้นั่นแหละว่าตั๋วเก่าบางครั้งมันมี แต่ว่ามันมีบ่นัก ฉะนั้นทั้ง 16 อย่างนี้ศรัทธาลองสังเกตว่าเฮามีความเข้าใจ๋เรื่องญาณนะ อะหยังพ่องนะ ก็จะนำมาเล่าในวันนี้เนาะ ญาณอย่างแรกนะ ก็คือนามรูปปริเฉทญาณนะ นามรูป ก๋านแยกนามแยกรูป นี่ ใผสามารถแยกนามแยกรูป เนี่ย นามรูปก็คือเป๋นภาษาบาลีนั่นแหละนะ ก็คือก๋ายกับใจ๋นี่แหละนะ รูปก็คือก๋ายนะ นามก็เป๋นส่วนของใจ๋นะ แยกก๋ายกับใจ๋ นี่ แยกจะใด อย่างพุทธเจ้าแยกเนาะ แยกเป๋น 32 อาก๋าน 32 ก๋ายเนี่ยนะ มีผม ขน เล็บ ฟัน หนัง ตี้ศรัทธาญาติโยมได้สวดกรรมฐาน มีอยู่ข้อนึ่ง อิมัสสมิง กาเย เกสา โลมา นาคา ทันตา ตะโจ หมู่นี้นะ ศรัทธาคงเกยได้สวดอยู่เนาะ นะ ศรัทธาต้านใดบ่สวดก็ฟังๆ ไปก็แล้วกั๋น ฟังเป๋นต้นทุนไว้เนาะ นะ เป๋นต้นทุนไว้ นะ อันนี้พระพุทธเจ้าแยกก๋ายหื้อเฮาหัน เนี่ย แยกก๋ายหื้อเฮาหัน แยกเป๋นผม เป๋น นะ ผมขน แยกเป๋นขน เป๋นเล็บ เป๋นฟัน เป๋นหนัง เป๋นกระดูก เป๋นเอ็น เป๋นตับ เป๋นไต เป๋นปอด เป๋นพังผืด แยกเป๋นชิ้นส่วนเหมือนแยกรสนะนะ แยกรสเป๋นอะไรนะ นี่เป๋นอวัยวะ อวัยวะส่วนนึ่งตี้หลักก๋านตี้พุทธเจ้าได้สอนไว้ คือใผตี้มองหันว่าผมก็เป๋นส่วนนึ่งของร่างก๋ายตี้มันมาปรุงมา นะ มาจุมนุมกั๋นนะเนาะ มาประชุมกั๋นตี้ร่างก๋ายของเฮาเนี่ย ตั้งแต่ผมจ๋นเถิงเท้า จ๋นเถิงตี๋นเฮาเนี่ยเนาะ สุมาไปแล้วนะ ว่ากำพื้นคนทั่วไปนะ ว่าตี๋น ตั้งแต่ผมจ๋นเถิงตี๋น ถ้าว่ากำนั่นก็เป๋นเท้านะ ภาษาไทย เท้า ก็ตี๋นนี่เข้าใจ๋ง่ายดีเนาะ ตั้งแต่ตี๋นเนี่ย ตั้งแต่หัวจรดเท้านะ ตั้งแต่เส้นผม มีเส้นผมไล่ลงมานะ เป๋นส่วนตี้พุทธเจ้าแยกเป๋นอย่างเป๋นอย่างนะ ฮ้องเป๋นอย่างเป๋นอย่าง นี่ แยก ถ้าถูกแยกเป๋นส่วน เอาผมไปไว้ตี้นึ่ง เอาขนไปไว้ตี้ เอาเขี้ยวไปไว้ตี้ ฟันนะ กระดูกไปไว้ตี้นึ่ง เป๋นก๋อง เป๋นก๋อง 32 ก๋องนะ อาการ 32 นะ แยกเป๋นอวัยวะ 32 ปุ้น 32 ส่วน นี่ ความเป๋นคนจะบ่มีละ เป๋นอวัยวะถูกแยกละ แม่นก่อ สถานีเริ่มแยกก๋าย นี่ ทีนี้แยกใจ๋ละ พุทธเจ้าแยกใจ๋มีสี่ส่วนนะ แยกใจ๋มีสี่ส่วนนะ ส่วนของใจ๋นี่ก็นัก ก็บ่นักเนาะ บ่นัก สี่ส่วนนะ ตี้เปิ้นฮ้องว่าเวทนา สัญญา สังขาร วิญญาณเนี่ยนะ แยกนาม แยกนามนะ ตะกี้แยกรูปละ หื้อศรัทธาญาติโยมฟังกั๋นว่า ศรัทธามีความรู้เกี่ยวกับแยกรูปแยกนามก็แยกเป๋นอวัยวะ 32 ประก๋าน แยกนาม แยกจิตใจ๋ของเฮาเนี่ย มีสี่ส่วน สี่ส่วน สี่ห้องหัวใจ๋ ครับผม สี่ห้องหัวใจ๋มีเวทนา สัญญา สังขาร เป๋นภาษาบาลีหั้นละญาติโยมนะ ถ้าเป๋นภาษาไทยก็คือความรู้สึก ความรู้จ๋ำ ความรู้กึ๊ด ความรู้แจ้ง นี่ อันนี้เป๋นก๋านแยกใจ๋เป๋นสี่ส่วนนะ ใจ๋ของเฮาเนี่ยนะ มันละเอียดอ่อน มันบ่หัน บ่มี บ่หันตั๋วเนาะ บ่หันด้วยต๋า แต่สัมผัสด้วยใจ๋นะ ฮู้ด้วย ลองสังเกตตั๋วเก่า สังเกตเฮาว่าเฮามีความรู้สึกก่อ รู้สึกสบายนะ รู้สึกตุ๊กข์ รู้สึกบ่ม่วนใจ๋ หมู่เนี่ยนะ มันเป๋นส่วนของใจ๋เนี่ยนะญาติโยม ตี้ว่าเป๋นความรู้สึกเนี่ยนะ ส่วนของจิตของใจ๋ บางวันก็ม่วนใจ๋ บางวันก็บ่ม่วน บางเวลาก็นะ บางก๋านเป๋นพรหม บางอารมณ์เป๋นพระ บางขณะเป๋นนะ เปรต บางเหตุก็เป๋นผี บางทีก็เป๋นคน บางหนก็เป๋นมนุษย์ สุดๆ ก็เป๋นอสุรกาย เป๋นหลายๆ อย่างนะ เป๋นจิตของคนเฮาเนี่ย มันเป๋นหลายๆ อย่างนะ เดี๋ยวก็ดี เดี๋ยวก็บ่ดีเนี่ย ไอ้นี่ความรู้สึกแบบเนี้ยนะ ศรัทธา มันเป๋นส่วนนึ่งของจิตใจ๋ นี่ พุทธเจ้าหันความละเอียดอ่อนของใจ๋ขนาดนั้นน่ะ ศรัทธา ใจ๋ของคนเฮาเนี่ยนะ ตี้เฮาม่วนบ่ม่วนเนี่ย มันมาจากใจ๋ตังนั้นน่ะ มันเป๋นส่วนของใจ๋ตังนั้นเลยนะ บางนี้อารมณ์จอย วันนี้อารมณ์บ่จอย นี่ อย่างฟังเตสน์ฟังธรรมไป ฟังแล้วม่วนก็เป๋นส่วนของจิตใจ๋นะ เออ วันนี้ตุ๊เจ้าอู้เรื่องจิตใจ๋เฮ้ย เนี่ย ญาติโยมก็ฟังไปเนาะ นี่อู้อธิบายขยายความว่า ก๋านฮู้แยกนามรูปนะ ตี้ฮ้องว่าเป๋นญาณขั้นแรกเลย เป๋นญาณขั้นแรกของคนตี้มีภูมิธรรมปฏิบัติธรรมนะ แยกนาม แยกรูป แยกรูป แยกนาม หรือแยกก๋ายกับใจ๋ นี่ภาษาชาวบ้าน อู้ง่ายๆ ก๋ายกับใจ๋ก็แล้วกั๋น มันเข้าใจ๋ง่ายเนาะ นามรูป นามรูปเนี่ย ศรัทธาญาติโยมตี้ฟังใหม่ๆ อาจจะบ่เข้าใจ๋นะ ซึ่งมันเป๋นศัพท์ภาษาบาลีนะ นามกับรูป แต่ภาษาไทยก็คือก๋ายกับใจ๋นั่นแหละนะ รูปก็คือก๋ายนะ นามก็คือจิต นี่ คือใจ๋นั่นแหละ ตะกี้อู้เรื่องส่วนของใจ๋ตี้เปิ้นแยก ส่วนแรกก็คือความรู้สึกนะ รู้สึกตุ๊กข์ รู้สึกสุขนะ สุขม่วน หรือว่าบ่ม่วนใจ๋เนี่ย ตุ๊กข์ใจ๋ หรือว่าอยู่บ่ดายเฉยๆ เนี่ย อุเบกขา ก็เป๋นเรื่องของเวทนา ส่วนตี้จิตใจ๋ตี้ฮ้องว่าเวทนานะ เป๋นภาษาบาลีนะ แต่เป๋นภาษาไทยก็คือส่วนของความรู้สึกนะ ความรู้สึกคือเวทนานะ กำว่าเวทนาเนี่ย ภาษาไทยอาจจะใจ๊กำ จะได้ความ อาจจะไปใจ๊ความหมายเป๋นสงสารนะ น่าเวทนา น่าสงสารเนี่ยนะ มันคนละความหมายกับความหมายของธรรมะนะ โดยเฉพาะธรรมะตี้เกี่ยวกับเรื่องจิตใจ๋ เนี่ย พุทธเจ้าแยกไว้ว่าเวทนาเนี่ย เวทนาแปลว่าความรู้สึก เนี่ย รู้สึก เนี่ย รู้สึกสุข เปิ้นฮ้องว่าสุขเวทนา รู้สึกตุ๊กข์ ทุกขเวทนา นะ รู้สึกบ่ตุ๊กข์ บ่สุขบ่ตุ๊กข์อะ อทุกขเวทนา อสุขทุกขเวทนา ซึ่งเป๋น หรือว่าอุเบกขาเวทนา ซึ่งเป๋นความรู้สึกนะ ความรู้สึกอย่างนึ่งนะ เป๋นความรู้สึกสามอย่าง เวทนาสามนี่แหละนะ ความรู้สึกสามอย่างเนี่ย เป๋นส่วนนึ่งของจิตใจ๋ในเบื้องต้น จิตใจ๋ของเฮามีความรู้สึก เช่น ญาติโยมฟังได้ยินเสียงเพลงเพราะๆ เนี่ย ก็มีความรู้สึกม่วน แม่นก่อ ถ้าได้ยินเสียงเพลง เสียงคนด่ากั๋นนี่ก็เป๋นตุ๊กข์ละเนาะ เสียงอะหยังตี้มันเอะอะโวยวาย บ่มี มันดังเกินเนาะ ดังเกินหลายเดซิเบลนะ ก็เริ่มมีความรู้สึกบ่ม่วนละนี่นะ ความรู้สึกบ่ม่วนนั้นเป๋นของจิตใจ๋ศรัทธานะ เกิดเวทนา เปิ้นฮ้อง ภาษาพระว่าเวทนานะ เวทนาเป๋นความรู้สึก วันนี้อู้เรื่องญาณหื้อศรัทธาญาติโยมฟัง สำหรับคนตี้สนใจ๋ก๋านปฏิบัติธรรมบางอย่าง ลองตรวจสอบญาณของตั๋วเก่า เฮาฮู้เข้าใจ๋เรื่องแยกนามกับรูปก่อ หรือว่าแยกกายกับใจ๋ก่อ พุทธเจ้าได้แยกกายกับใจ๋หื้อเฮาได้พิจารณา แยกกายก็อาก๋าน 32 นะ ผมขนเล็บฟันหนังนะ เนื้อเอ็นกระดูก ม้ามปอด ตับไต ไส้ใหญ่ไส้เล็ก อย่างพวกนั้นนะ อาหารใหม่อาหารเก่าตี้เปิ้นแยกไว้ในอาก๋าน 32 อย่าง ซึ่งเป๋นความละเอียดนะ บ่มีปรมาจารย์ บ่มีอาจ๋ารย์ท่านใดในโลก นักปราชญ์ท่านใดในโลกแยกไว้เหมือนพุทธเจ้า พุทธเจ้าเป๋นสัพพัญญู ฮู้แยกฮู้หมด แม้แต่ตังในตี้มันบังสายต๋า บ่ฮู้หันก็ยังฮู้ได้อะ ศรัทธาลองสังเกต พุทธเจ้ายังฮู้ได้ขนาดนั้น อันนั้นเป๋นอันนั้น อันนี้เป๋นอันนี้ เนี่ย นะ ขนาดอยู่ตังในนะ มีหนังมาบังบ่หัน บังสายต๋าคนนะ แต่บ่บังจักขุปัญญา บ่บังปัญญาของพุทธเจ้า พุทธเจ้าแทงทะลุปรุโปร่งหมดอะ ญาติโยมนะ เปิ้นหันหมดเลย ตังในตังหยัง ของเหม็นของหอมหยัง ฮู้หมดอยู่ในนั้นนะ แยกเป๋นชิ้นเป๋นส่วนนะ นี่ ก๋านแยกเป๋นชิ้นเป๋นส่วนนี่ก็ มันเป๋นส่วนนึ่งของ เปิ้นฮ้องว่ากุศโลบายในก๋านทำลายอัตตานะ คือทำลายตั๋วตนของเฮานะ ตั๋วตนตี้เฮายึดมั่นว่าเป๋นตั๋วเป๋นตนของเฮาเนี่ย มันจะเริ่มคลาย คลี่คลายไปแล้วนะ สักกายทิฏฐิเนี่ยนะ มีทิฏฐิว่าเป๋นตั๋วของตั๋วเนี่ยนะ เป๋นคนนั้น เป๋นคนนี้ เป๋นของเราของเขาเนี่ย มันจะ เมื่อพิจารณาญาณตั๋วนี้แหละ มันจะทำลายนะ ทำลายอัตตาได้นักทีเดียวนะ แยกร่าง ตะกี้แยกร่างนะ เดี๋ยวนี้ก่ำลังแยกใจ๋ แยกใจ๋หื้อศรัทธาฟังนะ ใจ๋มีสี่ส่วนนะ ใจ๋มีสี่ส่วน ศรัทธาฟังไปก็พิจารณาไปเลย มันแม่นอย่างพุทธเจ้าอู้ก่อ อย่างพุทธเจ้าแสดงก่อเนาะ พุทธเจ้าได้เทศน์ไว้ว่า สังขารร่างกายนี่ ร่างกาย ใจ๋กับ ก๋ายกับใจ๋นะ ตะกี้ได้อู้เรื่องก๋านแยกใจ๋ส่วนแรกก็คือส่วนเวทนานะ ยกมาอู้หลายอย่างตวยกั๋น หื้อศรัทธาญาติโยมได้ฟังกั๋น ญาติโยมฟังไปแล้ว มีความสงสัยตางใดก็โทรมาได้เลยนะ หรือว่าจะมารายงานเรื่องความชัดเจน ฟังได้ยินชัดบ่ยินชัดก็ได้ก็รายงานกำ เปื้อจะได้ ตางรายก๋านก็จะได้ไปรายงานตางสถานีหื้อได้รับ ได้ปรับปรุง เปลี่ยนแปลง หื้อได้ชัดเจน เนี่ย ฟังแล้วได้เกิดประโยชน์ก็อนุโมทนาสาธุศรัทธาญาติโยม เพราะว่าเป๋นวัตถุประสงค์ของทางรายก๋านธรรมะแล้วละนะ ธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจจากวัดชัยสถาน ซึ่งมีท่านอาจารย์พระครูประภัสชัยคุณ เป๋นเจ้าของรายก๋าน ต้นมาก็เป๋นผู้สนับสนุนมาสนทนาธรรม มาอู้มาจ๋าเป๋นกู้กับ อาจ๋ารย์เป๋นผู้ดำเนินรายก๋านแตน ซึ่งก็มีจิตใจ๋อยู่แล้ว ญาติโยมเถิงจะอยู่ไก๋เป๋น 10 กว่ากิโล เป๋น 20 กิโลก็มาสัปดาห์ละครั้งนะ วันปุ๊ดนะ มาปะศรัทธาญาติโยม เพื่อตี้จะบอกความจริง เพื่อจะบอกธรรมะนี่แหละญาติโยม หื้อเข้าใจ๋ คนเฮาถ้าเข้าใจ๋ธรรมะ เข้าใจ๋ชีวิตแล้วมันก็ดีนะ มันก็จะเป๋นสิ่งตี้เป๋นประโยชน์ ตี้จะนำไปดำเนินชีวิตหื้อมีความสุขความเจริญนะ ชีวิตก็จะบ่มีปัญหา เพราะว่าเฮาเข้าใจ๋แล้วเนาะนะ โดยเฉพาะเข้าใจ๋ธรรมะไงนะ เข้าใจ๋ความจริงนะ ตะกี้ก็อู้เรื่องความจริงหื้อศรัทธาญาติโยมฟัง พุทธเจ้าได้ตรัสรู้ความจริงเรื่องรูปนามเนี่ยเนาะ แยกรูปแยกนามเนี่ย หื้อศรัทธาญาติโยมได้หันนะ เพราะว่าสืบเนื่องจากญาติโยมได้ถามเรื่องญาณ ก็เลยนำมาอู้หื้อเป๋นประโยชน์กับศรัทธาท่านผู้ฟังนะ เรื่องญาณแปลว่าความรู้พิเศษ ความรู้คนตี้นักปฏิบัติธรรม คนตี้มีภูมิธรรมนะ ตี้จะเรียนรู้คำสอนของพระพุทธเจ้า เพื่อนำไปใจ๊เป๋นประโยชน์นะ สิ่งตี้สำคัญก็คือปัญญาความรู้นี่แหละนะ ญาณนี่แหละญาติโยมนะ ญาณตี้จะทำหื้อเกิดความเข้าใจ๋ เกิดสัมมาทิฏฐิเนาะ เนี่ย ความเห็นตี้ถูกต้องนะ รู้แล้วก็เข้าใจ๋นะ เข้าใจ๋นะ ภาษาบ้านเข้าใจ๋ ภาษาพระว่าสัมมาทิฏฐิ เข้าใจ๋ตี้ถูกนะ เห็นถูกนะ เห็นถูก เห็นธรรมะ เห็นกำสอนของพุทธเจ้านี่ คนนั้นจื้อว่าเห็นธรรมนะ ผู้ใดเห็นธรรม ผู้นั้นเห็นเรานะ เห็นพระพุทธเจ้านะ เห็นพระพุทธเจ้านะ อันนี้ อู้เรื่องก๋านแยกจิตได้ส่วนแรกก็คือส่วนเวทนา ส่วนความรู้สึก ส่วนตี้สอง ความรู้จ๋ำนะ ความรู้จ๋ำ จ๋ำรูปได้ จ๋ำเสียงได้นะ อย่างอาตมามาจัดรายก๋านบ่อยๆ ญาติโยมก็จ๋ำเสียงได้ โอ้ เสียงนั้นเป๋นเสียงตุ๊เจ้า จัดรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ๋ วัดสันอุ้มเราเนี่ย จ๋ำได้เนาะ จ๋ำเสียงได้เนี่ย ไอ้ตั๋วจ๋ำได้เนี่ยคือส่วนของจิตใจ๋ ก๋ายนี่มันบ่จ๋ำนะศรัทธานะ ก๋ายบ่จ๋ำ บ่จ๋ำจะได้ เวลาบางครั้งเนี่ยเฮาเอาไปจนไปต๋ำนะ ตี๋นไปย่ำอันนั้นย่ำนี่ มันก็บ่จ๋ำนะ ก๋ายแทนตี้ก๋ายจะจ๋ำมันก็ ถ้าใจ๋มัน ส่วนตี้ใจ๋ต่างหากตี้มันจ๋ำ เออ ถ้าจ๋ำได้ โอ้ ตัดนี่มันเป๋นนี่แล้วเนี่ย เออ เฮาย่ำอันนี้ตัดนี่แล้วเนี่ย มันก็ เนี่ย ใจ๋เนี่ยมันจ๋ำญาติโยม ก็เลยบ่ไปย่ำไปเหยียบอะหยัง โอ้ ตัดนี่มันมีหนาม มีเหล็ก มีอะหยังตี้เฮาต๋ำมันนั้นแล้วเนี่ย จ๋ำได้ ส่วนของตี้จ๋ำได้เนี่ยก็คือใจ๋นะ เปิ้นฮ้องว่าสัญญา ความจ๋ำ ความรู้จ๋ำ รู้จ๋ำ เพราะว่าธรรมชาติของจิตก็คือรู้นะ รู้จ๋ำ ส่วนตี้สองนี่รู้จ๋ำนะ รู้จ๋ำได้นะ จ๋ำเสียงได้ จ๋ำสถานตี้ได้ จ๋ำคนได้นะ จ๋ำอันนั้นอันนี้ได้นะ จ๋ำรสชาติได้ รสชาติเปรี้ยวหวานมันเค็มนะ จ๋ำกลิ่นได้ กลิ่นเหม็น กลิ่นหอม กลิ่นอันนั้นอันนี้ นี่ ไอ้ตี้จ๋ำได้นี่เป๋นส่วนของจิตใจ๋ศรัทธา ส่วนตี้สองของจิตใจ๋นะ เปิ้นฮ้อง ภาษาพระเปิ้นฮ้องว่าสัญญา บ่ใจ้เป๋นสัญญาอะหยัง สัญญาทางโลกเนาะ เป๋นเกี่ยวกับกฎหมายนะ สัญญากู้หนี้ยืมสิน สัญญาอะหยัง สัญญาเกี่ยวกับธนาคาร สัญญาเงินกู้ สัญญานั้นสัญญานี้เนาะ จริงๆ ก็เอาความหมายจากตางศาสนาน่ะ ต้องจ๋ำได้นะว่ายืมเงินเต้าใดนั่นน่ะ ประมาณนั้น เอากำว่าสัญญา ความหมายกำว่าสัญญายังอยู่คือความจ๋ำเนาะ จ๋ำ รู้จ๋ำ รู้จ๋ำว่าได้อู้หยังกั๋นไว้ ได้ตกลงหยังกั๋นไว้เนี่ย มันก็ใก้เคียงกับภาษาทางพระนะ ภาษาทางโลกนะ คือทำความจ๋ำกั๋นไว้ ว่าจะตกลงหยังกั๋นนะ ทำสัญญาหยังกั๋นไว้ นี่ แต่ความหมายตางของกำพระนะเนาะ ของพระสงฆ์ตี้ว่าสัญญานี่ก็จ๋ำได้หมายรู้เกี่ยวกับธรรมชาตินะ ตา หู จมูก ลิ้น กาย ใจ ตี้สัมผัสกั๋นนะ จ๋ำได้นะ นั่น นี่เป๋นส่วนของความจ๋ำนี่ก็คือใจ๋นะ ใจ๋จ๋ำ บ่ได้ก๋ายจ๋ำ บางครั้งเนี่ย ขณะเฮากิ๋นข้าวเนี่ย ญาติโยมนะ กิ๋นไปแล้ว ไอ้อันหยังไปอุดฮู อันตี้เขี้ยวมันแมงอะนะ มันเป๋นฮูนะ เวลากิ๋นแล้วบ่ระมัดระวังเนี่ย อันนั้นไปทิ่มตี้แมงตี้กิ๋นฟันน่ะ มันก็เจ็บปวดนะ อันตี้มันไปอุดฮูนะ ทีนี้ก็เกิดความจ๋ำละนะ เกิดความจ๋ำ แต่เขี้ยวนี่มันบ่จ๋ำนะ มันก็มีหน้าตี้บดเคี้ยวอาหารนะ สมองสั่งจาใด ใจ๋สั่งจาใด มันก็เคี้ยว มันก็กิ๋นจาหั้น มันก็กิ๋น แต่เมื่อเกิดความเวทนาในความรู้สึกเนี่ยเนาะ โอ้ เจ็บปวดด้วยนะ เวทนา เวทนาในส่วนเบื้องต้นนะ ความรู้จักเจ็บเนี่ย จ๋ำแล้วก็เจิมจ๋ำละนะ จ๋ำเวทนา จ๋ำความรู้สึกเนี่ยนะ ความรู้สึกครั้งแรก โอ้ เจ็บปวดเว้ย บ่กิ๋น บ่เคี้ยวอาหารต๋อนนั้นละ ผากซ้ายผากขวานะ ถ้าผากขวาก็เว้นผากขวาไว้ ผากซ้ายก็เว้นผากซ้ายไว้ บ่เคี้ยว เพราะว่ามันจะปวดเขี้ยว หรือว่าอย่างต่างๆ ตี้เฮาสร้างเหตุก๋ารณ์หื้อเฮาต้องจดจ๋ำเนี่ย ไอ้ตี้ตั๋วจดจ๋ำนี่แหละคือใจ๋นะ ส่วนของใจ๋ บ่ใจ้ส่วนของก๋ายนะ ขาก็มีหน้าตี้เตียวนะ มือก็มีหน้าตี้กำเนี่ย มันมีหน้าตี้ แต่ผู้ตี้สั่ง ผู้ตี้จ๋ำได้ว่าจะกำหยัง ว่าจะเดินไปตางใดเนี่ย เป๋นหน้าตี้ของใจ๋ หน้าตี้ของใจ๋ ใจ๋มันมีหน้าตี้จ๋ำ จ๋ำว่าจะไปตางใด จะเยียะจาใด จะเยียะจาใดนะ นี่เป๋นหน้าตี้ของ เป๋นส่วนของใจ๋นะ ส่วนของใจ๋ ฉะนั้น ใผจะสามารถแยกส่วนของจิตใจ๋ออก คนนั้นก็มีจื้อว่าเป๋นคนตี้จื้อว่ามีญาณ ญาณแยกนามรูปเนี่ย ตี้เปิ้นฮ้องภาษาพระเปิ้นว่า นามรูปปริเฉทญาณนะ นามรูปปริเฉทญาณ ซึ่งอยู่ในญาณ 16 นะ วันนี้คงอู้ได้ต๋ามเวลาเนาะ นะ ได้ผ่านไปชั่วโมงละกำเดียวเนาะ คงอู้ได้บ่ครบนะ เถิง 16 ญาณนะ อาจจะได้อู้ไปเรื่อยๆ จ๋นมันจบนะ วันนี้ศรัทธาก็กิ้งก้างมาแล้ว แฟนรายก๋าน ขออนุญาตฮับสายก่อนเน่อ เจริญปอน สาธุเจ้า เจริญพร แม่เกือบลืมเบอร์ ต้านบ่บอกเบอร์อะ อ๋อ มานะเนี่ย เออ ครับ 0531143332 เออ อันนี้ละ แม่จดไว้ เออ เนี่ยมันทดลองใจ๋เฮานะ ใจ้ แม่น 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 เออ แม่น อย่างนั้นหลานแม่นะ หลานป้อจายยืมสตางค์แม่นะ เออ ยังบ่ใช้เตื้อ กะ มันว่าในเมื่อเข้าธรรมะต้องใจ๋เย็นๆ ยิ้มไปก่อน ดี มันแจ้งว่า ดีเหรอ เออ อดทน เออ แม่น พระพุทธเจ้าเปิ้นถึงบ่โขด แม่น แม่น นิ่งไว้ ขันติ ก่อน ถึงจะได้ ดี ดีละ แม่ก็นึกถึงเนี่ย แม่ใค่หัวนะ โยมนำธรรมะมาใจ๊ถูกต้องละนะ เป๋นตี้เปิ้งตางใจ๋เนาะ ก็ถึงจะซ่าอยู่โลด นะ พระพุทธเจ้าเปิ้นห้ามทวง อ้างพระพุทธเจ้ากะ เออ นะ เอาอ้างพระพุทธเจ้าว่า พ่อแม่อันจังไปวัดนุ่งขาวห่มขาวตี้มันว่านะกะ เออ ในเมื่อไปตางนี้เราก็ต้องทำใจ๋ เออ แม่ก็ใค่หัวอย่างต้านว่า นี่เป๋นพญามาร เออ แม่น พญามารเนาะ จนเลยใจ๋ เป๋นได้พ่องอู้ ได้ยินชัดเจนก่อ ดี ดี แม่ว่า จากเฮาฮ้อนก๋ายเป๋นเย็นนะ แม่ฟังธรรมะอย่างนี้นะ เออ ดีแล้วโยม อนุโมทนา เฮาจะไปขี้โขดขี้เกียจเนี่ย โอ้ ดี ดี ว่าจะจั่งเต๊อะ อนุโมทนาสาธุนะ เออ สาธุเจ้า แม่หื้อก๋ำลังใจ๋เน่อ เจริญพร สาธุ สาธุ โอ้ เจ้า แม่ก็โทรมาหื้อก๋ำลังใจ๋ ก็เป๋นก๋านดีนะ ศรัทธาญาติโยมนำธรรมะไปฟังแล้วก็ไปดูจิตดูใจ๋ตั๋วเก่า ไปส่องใจ๋นะ ไปผ่อใจ๋ตั๋วเก่า ว่าจิตใจ๋เฮาเป๋นจาใด จะได้ปรับปรุง บ่มีใผมาเจิ่มมาสอน นอกจากเฮาจะสอนตั๋วเก่านะ ก่อนตี้เฮาจะสอน เฮาก็ต้องเรียนรู้คำสอนของพุทธเจ้า เมื่อเฮาเข้าใจ๋ธรรมชาตินี่ ธรรมชาติของก๋ายของใจ๋ อย่างตี้ก่ำลังจะอู้ ก่ำลังอู้มาแล้วก็ดีนะ เป๋นธรรมะ ความจริงเนี่ย ศรัทธา เป๋นสัจธรรมตี้พุทธเจ้าได้สอนนะ ก็นำมาอู้หื้อศรัทธาฟังนะ เพื่อตี้จะได้เข้าใจ๋เพิ่มขึ้นเรื่อยๆ นะ ใผยังบ่เข้าใจ๋ก็เข้าใจ๋กำน้อยกำน้อยเนาะ เพราะว่าโจโละมาจะเข้าใจ๋เลยก็ยาก เพราะว่ามันต้องสั่งสมนะ สั่งสมก๋านฟัง สั่งสมก๋านศึกษา เหมือนกับคนตี้จะศึกษา ละอ่อนตี้จะศึกษาอนุบาลก็ต้อง วันเริ่มต้นเริ่มแรกก็คงจะยากอยู่ในก๋านตี้จะตั้งใจ๋ฟังหรือว่าจะเข้าใจ๋เนาะ บ่ว่าจะละอ่อนละ บ่ว่าแต่ละอ่อนละ คนใหญ่ก็เหมือนกั๋นเนาะ บางอย่างบางสิ่งตี้มันใหม่ๆ ก็จะต้องทำความเข้าใจ๋ลำบากพอสมควร เพราะว่ามันต้องสั่งสมความรู้หลายๆ อย่างมาผสมผสานกั๋นนะ เปื้อหื้อมันเป๋นเหตุเป๋นปัจจัยตี้จะนำไปสู่ความเข้าใจ๋นะ สัมมาทิฏฐิตี้ถูกต้อง โดยเฉพาะคำสอนของพุทธเจ้าเนี่ยนะ เป๋นคำสอนตี้เป๋นเหตุเป๋นผล เป๋นสัจธรรมความจริงนะ ตี้ท้าทายต่อก๋านพิสูจน์นะ เป๋นความจริงตี้ใผในโลกเนี่ย เป๋นท้าทายหื้อเลยว่ามาแย้งพุทธเจ้าบ่ได้สักราย ศรัทธา เพราะว่ามันเป๋นความจริง พุทธเจ้าบ่ได้แป๋งได้สร้าง บ่ได้สร้างมานะ แต่มันเป๋นธรรมชาติ พระองค์ได้ไปหันธรรมชาตินะ ได้หันฮู้ธรรมชาติ โดยเฉพาะธรรมชาติของคนเฮานะ เป๋นจาอี้นะ เป๋นลักษณะนี้นะ ก็เลยนำมาบอกนะ ชีวิตคืออะหยังเนี่ย พุทธเจ้าก็อธิบายหรือว่าแสดงหื้อฮู้ ชีวิตเป๋นจาใด เป๋นอย่างไรเนี่ยเนาะ พุทธเจ้าก็แสดงหื้อฮู้ ชีวิตมันเป๋นเพราะอะหยัง เป๋นอันจาอี้เพราะอะหยังเนี่ย พุทธเจ้าก็สอนหื้อฮู้เนาะ ชีวิตควรเป๋นจาใด พุทธเจ้าก็สอนบอกนะ สอนบอกหื้อฮู้นะ ชีวิตควรเป๋นจาใดเนี่ยนะ ตังหมดกำสอน 84,000 ข้อเนี่ย อยู่ในเนี้ยนะ ชีวิตคืออะหยัง วันนี้ก่ำลังอู้เรื่องชีวิตคืออะหยัง ตี้แยกรูปแยกนามเนี่ย ตี้อธิบายในวันนี้ ศรัทธาญาติโยมนะ ก๋ายกับใจ๋ แยกก๋ายกับใจ๋เนี่ยนะ ลองพิจารณาตั๋วของเฮาลอ ตั้งแต่เส้นผมจ๋นเถิงเท้า จ๋นเถิงตี๋นเนี่ยนะ พุทธเจ้าแยกหื้อหันหมดแล้วนะ ตังนอกตังในนะ แล้วก็แยกใจ๋ตี้มันบ่มีตั๋วตนตี้จะได้หื้อหันด้วยสายต๋าเนี่ยนะ แยกหื้อหันรายละเอียดขนาดนั้น เป๋นความละเอียดอ่อน เป๋นพระปัญญาของพระองค์ตี้หันสิ่งตี้บุคคลบ่เกยหัน บ่สามารถหัน นอกจากอาศัยพระพุทธเจ้าได้จี้บอก เออ นี่มันเป๋นอี้เด้อเนี่ย อธิบายเถิงจะได้ฮู้เนาะ นะ ถือว่าเฮาได้เกิดมาพบบรมครูนะ เป๋นบรมครูของโลก ศรัทธา พระพุทธเจ้าเนี่ย เป๋นบุญแต๊ๆ ญาติโยมนะ ถ้าบ่มีพระพุทธเจ้าเนี่ย บ่ฮู้จะเยียะจาใดละเนาะ โดยเฉพาะชาวพุทธชาวไทยของเฮาเนี่ย เกิดมาพบพุทธศาสนา ถือว่าเป๋นบุญเป๋นกุศลอย่างสูงนะ ศรัทธา ถือว่าเป๋นอริยทรัพย์มากๆ เลย ทรัพย์อย่างอื่นใจ๊เสี้ยงใจ๊หมด แต่ทรัพย์อันเนี้ยนะ เป๋นอริยทรัพย์ตี้พุทธเจ้ามอบหื้อเนี่ยนะ บ่มีเสี้ยง มีแต่เพิ่มขึ้นเรื่อยๆ อย่างเช่น ความรู้ ความเมตต๋า อย่างเนี้ยนะ ความเมตต๋า ความกรุณา อย่างต่างๆ นะ คุณธรรมหลายๆ อย่างตี้พุทธเจ้าได้สอนไว้เนี่ย เฮายิ่งหื้อคนอื่นนะ แผ่เมตต๋าก็ยิ่งได้นะ บ่เสี้ยงนะ มีแต่ได้เพิ่มขึ้นนะ ได้เปื้อน ได้คนฮู้สึกดีๆ ได้เปื้อน ได้ฝูง ได้บริวารมากหลาย เพราะมีเมตต๋า เพราะมีกรุณา นี่ ใผบ่เจื้อก็ลองไปปฏิบัติดูเต๊อะนะ ถ้าใผอยากบ่มีเปื้อนมีฝูงนักนะ ยิ่งมีก็ยิ่งหายนะ ตี้กิเลสตังหลาย ความโขด ความโลภ ความหันแก่ตั๋วหมู่เนี่ยนะ ซึ่งเป๋นคู่อริกับคุณธรรม กับความดี กับธรรมะเนี่ยเนาะ มันจะเป๋นสิ่งตี้ทำหายนะหื้อแก่เฮาเนี่ย พุทธเจ้าก็ลองผ่อนะ ก็สอนตังสองอย่างนะ ตังดีและบ่ดีนะ สอนตังบาปตังบุญ หื้อได้เปรียบเทียบกั๋น แล้วพระองค์ก็บ่ได้บังคับหื้อทำบุญเน่อ บ่ทำจะเป๋นบาปนะ พุทธเจ้าก็บ่ได้ขู่นะ แต่หื้อฮู้ บอกหื้อฮู้ว่ามันเป๋นจาอี้อี้นะ ทำบาปเป๋นจาอี้ ทำบุญเป๋นจาอี้นะ ผลเป๋นจาอี้นะ พุทธเจ้าก็สอนนะ หื้อเฮาตังหลายได้พิสูจน์เอง เมื่อพิสูจน์ฮู้แล้วว่า เออ แต๊ลอเนาะ พุทธเจ้าสอนถูกแต๊ลอ มันได้ผลแต๊ อย่างพระองค์ว่าลอ นี่จะเกิดศรัทธาเพิ่มขึ้นนะ ความเจื้อก็เพิ่มขึ้นนะ ยิ่งนับถือ ยิ่งเคารพพระพุทธเจ้ามากเพิ่มขึ้นเรื่อยๆ นะ เฮาจะสังเกตคนตะวันตกเนาะ คนฝรั่งมังค่าตังหลายมาเลื่อมใสในกำสอนของพุทธเจ้า ญาติโยม เพราะว่ามันเป๋นเหตุเป๋นผล เป๋นสิ่งตี้พิสูจน์ได้อย่างแท้จริงนะ ฉะนั้นเฮาชาวพุทธตังหลายก็ควรภาคภูมิใจ๋นะ บางครั้งเฮาได้ยินข่าวกับพระสงฆ์องค์เจ้าบางอย่าง อันนั้นก็เป๋นสิ่งตี้พิสูจน์หื้อคนเฮาตังหลายได้ฮู้ว่าอันนั้น เมื่อคนออกนอกตาง บ่ปฏิบัติต๋ามกำสอนของพุทธเจ้าก็เป๋นจาอั้นน่ะ ผลออกมาก็จะเป๋นจาอั้นน่ะนะ ก็เป๋นโต้ษกับเขา ยังบ่ปอ เป๋นโต้ษกับคนอื่นตวยเนาะ คนตี้ทำบ่ดีบ่หยัง บ่ว่าจะเป๋นใผ เป๋นตุ๊เจ้าก็ดี เป๋นคนบ้านก็ดี เป๋นเจ้าฟ้ามหากษัตริย์กับ นะ ถ้าบ่อยู่ในหลักธรรมคำสอน อยู่ในคุณงามความดีก็เป๋นลักษณะนั้นน่ะ เป๋นบทพิสูจน์เช่นเดียวกั๋นนะ นะ อันนี้ก็อู้หื้อกับท่านผู้ฟังตังหลายได้ฮู้กั๋นเนาะ ว่าเฮาได้ยึดหลักธรรมะกำสอนของพุทธเจ้าเนี่ยเป๋นหลักนะ บ่อยากจะหื้อศรัทธายึดบุคคลนะ บุคคลนี่มันเป๋นอนิจจังนะ เป๋นอนิจจัง นอกจากพระอรหันต์นะ พระอรหันต์ตี้จะบ่ทำหื้อเฮาผิดหวัง เพราะว่าข่าวคราวบางครั้งก็มีเรื่องพระเรื่องสงฆ์องค์เจ้าเนาะ ก็เป๋นเรื่องกรรมเวรของเปิ้นนะ เปิ้นทำจาใดก็คงจาใดนะ เฮาบ่ควรไปซ้ำเติมเปิ้นเนาะ บ่ควรไปเหมาเข่งนะ รวมว่า โอ้ เดี๋ยวนี้เป๋นอย่างนั้นเป๋นอย่างนี้นะ มันจะเป๋นทำหื้อจิตใจ๋ของเฮาเศร้าหมองต่างหากเนาะ นะ เป๋นเรื่องกรรมเรื่องเวร เรื่องกรรมเวรน่ะ มันต้องไปเรียกร้องนะ มัน เฮาเรียกว่ามันเป๋นกฎอัตโนมัติ มันจัดสรรปันส่วนเอง ทำดีดี ทำชั่วชั่ว มันแยกไปนั่นน่ะ แยกใผแยกมัน เฮาบ่ต้องไปเรียกร้อง หรือว่าต้องไปขอมันตึงได้นะ นะ เช่นคนกิ๋นข้าวเนาะ คนกิ๋นก็อิ่ม คนบ่กิ๋นก็หิวนะ ท้องก็พ่อง ท้องก็บ่อิ่ม เป๋นลักษณะนั้นเช่นเดียวกั๋น ธรรมะของพุทธเจ้านะ สอนหื้อฮู้นะ แล้วแต่ใผจะเจื้อบ่เจื้อ ใผจะทำบ่ทำนะ บ่เกี่ยวกับเรื่องความเจื้อนะ มันเป๋นกฎธรรมชาติ เป๋นความจริงตี้พุทธเจ้าได้สอนไว้นะ เป๋นสัจธรรมนะ เปิ้นฮ้องว่าสัจธรรมความจริง ธรรมะของพุทธเจ้า ตึงเป๋นสรณะนะ เป๋นสรณังคัจฉามินะ ธัมมังสรณังคัจฉามิจริงๆ ตึงวันนี้อาตมาเป๋นพระสงฆ์องค์เจ้าก็ยังธัมมังสรณังคัจฉามิ ญาติโยมนะ เปิ่งธรรมอยู่ตึงวันนะ ก่อนจะหลับจะนอนก็ธัมมังสรณังคัจฉามินะ ตื่นเจ๊ามาก็ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ครูบาอาจ๋ารย์ตี้เป๋นพระอริยบุคคล เป๋นพระอรหันต์นะ ก็สังฆังสรณังคัจฉามิ ตึงเป๋น ถือว่าเป๋นรุ่นพี่นะ เป๋นรุ่นพ่อตังหลาย ตี้เปิ้นได้ป๊นจากตุ๊กข์แล้ว เป๋นพระอรหันต์แล้ว ก็อนุโมทนาสาธุ เป๋นตี้เปิ้งนะ ตี้เปิ้งหื้อเฮาระลึกเถิง โอ้ เปิ้นป๊นจากตุ๊กข์แล้วเนาะ นะ พระ เปิ้นฮ้องว่าอนุพุทธะเนาะ นะ พระอรหันต์ตังหลายตี้เปิ้นบรรลุแล้วนะ ก็เคารพในลักษณะนั้น นึกเถิงคุณความดีของท่านนะ แต่ละท่านก็มีความดีอาจจะแตกต่างกั๋นไปพ่องนะ บางคนก็มีลักษณะพิเศษตี้เฮาสามารถนำไปประยุกต์กับตั๋วเฮาได้ เช่นพระอานนท์อย่างนี้เป๋นต้น เป๋นพระอรหันต์ เป๋นลูกศิษย์ของพระพุทธเจ้า เป๋นพระพุทธอุปัฏฐากนะ ท่านก็มีความรู้ มีความสามารถพิเศษหลายๆ อย่าง เฮาก็ศึกษาประวัติของท่าน แล้วก็นำประวัติ นำความดีต่างๆ ตี้มันมีอยู่ในตั๋วท่านของพระอานนท์นะ นำไปประยุกต์ใช้กับชีวิต เช่นท่านชอบฟังนะ พระอานนท์นะ ถ้าบ่มีพระอานนท์ในศรัทธา พระไตรปิฎกนี่จะบ่มีแล้ว เพราะว่าบ่มีคนจ๋ำได้ พระอานนท์นี่จ๋ำพระไตรปิฎกหมดเลยนะ ทั้งพระวินัย พระสูตร พระอภิธรรมนะ ทั้งสามปิฎกนี่จ๋ำได้คนเดียวนะ นอกนั้นจ๋ำได้เป๋นบางอย่าง เช่น พระกัสสปะ พระอะหยังอะ พระอุบาลีเนาะ จ๋ำวินัยเป๋นต้นนะ ซึ่งก็ความจ๋ำของพระอานนท์นี่ เฮาก็เอาอย่างท่าน ท่านชอบฟังไง แม้แต่บางครั้งท่านบ่ได้ฟังยังบอกพระพุทธเจ้าว่าพระองค์ไปเตสน์ตี้ไหนวันนี้ ถ้าข้าพระองค์บ่ได้ฟัง บ่ได้ไปตวยเนี่ย บอกมาแสดงหื้อฟังกำเน่อนะ ขอพรไว้เนาะ บอกไว้ บางครั้งบ่ได้มีธุระ ติดธุระไปตี้อื่น บ่ได้ฟังเนี่ย พระองค์ก็มาแสดงซ้ำเนี่ย มาแสดงบอกกับอานนท์ว่าวันนี้ไปแสดงกับคนนั้นนะ ไปเตสน์หื้อคนนั้นฟังเนี่ย มีข้อความเป๋นจะอี้ๆ เนี่ย พระอานนท์ก็ฟัง ฟังจ๋นจ๋ำเนี่ย จ๋นจ๋ำ ตี้เวลาเฮาได้ยินบาลีนะ ฟังบาลีจากพระสงฆ์สวด สูตรใดก็ต๋าม เช่น เอวัมเม สุตัง เนี่ย เอวัมเม สุตัง เอกัง สมยา นะ เอวัมเม สุตัง แปลว่าข้าพเจ้าได้ยินมาอย่างนี้ ข้าพเจ้านี่ก็คือพระอานนท์นั่นแหละ ว่าข้าพเจ้าได้ยินมาจะอี้นะ นี่ นะ ถ้าพระอานนท์จ๋ำผิดก็ แย่เหมือนกั๋นเนาะ แต่พระอรหันต์จ๋ำบ่ผิด ศรัทธา สัญญาเนี่ย สัญญาเนี่ยนะ ถ้าเป๋นพระอรหันต์นั้นมีสติบริบูรณ์สมบูรณ์นะ ความจ๋ำจะดีเยี่ยมเลยนะ บ่ผิดนะ แล้วก็อาศัยพระอรหันต์ตัง 500 รูปกั๋นลอเนาะ เวลาสังคายนาหลายรูปนะ ว่าเป๋นอย่างเดียวกั๋น คล้ายๆ สวดมนต์เนี่ย สวดมนต์ก็รูปแบบจากก๋านทำสังคายนานะท่านผู้ฟัง มันจะบ่ผิดเพี้ยน ถ้าผิดเพี้ยนมันจะขัดแย้งกั๋น เวลาสวดตี้บ่ถูกอะ เวลาเฮาสวด อย่างศรัทธานึกเถิงตั๋วเก่าก็ได้ นึกเถิงตั๋วศรัทธาก็ได้ เวลาไปสวดมนต์หลายๆ คนเนี่ยเนาะ ถ้าคนไหนมันผิด มันจะเสียงแปลงออกมาเลยนะ แสดงว่าจ๋ำบ่ดีนะ ส่วนนักก็จะจ๋ำกั๋นได้หมด มันก็จะว่าไปลุย ลุบ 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 นะ ราบรื่นอย่างดี แต่มีใผสักคนจ๋ำบ่ดี จ๋ำบ่ได้นะ จ๋ำได้บ่เสี้ยงนะ นี่ บทอย่างบทสวดต่างๆ เนาะ เวลาว่าพร้อมกั๋นเนี่ย มันจะไปเดียวกั๋นนี่ ลักษณะนี้เป๋นก๋านย้ำความถูกต้อง ย้ำความบ่ผิดเพี้ยน เถิงเวลาจะยาวนานก็ต๋าม ด้วยอาศัยพระอรหันต์ตี้มาจากก๋านฟัง ฟังบ่อยๆ พระอานนท์นี่ก็ฟังเป๋นพหูสูตร ฟังบ่อยนะ ฟังนักฟังหลายนะ คนตี้ชอบฟังนะ จะเป๋นผู้ตี้มีบทบาท เป๋นบุคคลตี้สำคัญนะ เป๋นตั๋วแทนพระพุทธเจ้าได้นะ พระอานนท์นะ เพราะคุณความดีของท่านก็คือเป๋นผู้ฟังตี้ดี อย่างศรัทธาญาติโยมเนี่ย ใผหมั่นฟังเตสน์มันยังก็จะจ๋ำได้เนาะ มันก็จะจ๋ำข้อความจากพระสงฆ์องค์เจ้ารูปนั้นรูปนี้ ฟังเรื่องนั้นเรื่องนี้เนี่ย ก็เป๋นประโยชน์นะ เพราะว่าหมั่นฟัง หมั่นฟังนะ ตะกี้อู้เรื่องก๋านแยกนามเนี่ย โยงไปหลายเรื่องหลายราว แยกนามเนาะ แยกนามนะ นี่อู้เรื่องแยกได้สองอย่างละนะ คือความจ๋ำ ฮู้จ๋ำ นี่ ความฮู้จ๋ำ ความฮู้สึก อันแรกนะ ความฮู้จ๋ำอันตี้สอง ความฮู้คิดอันตี้สาม เนี่ย ฮู้คิด เนี่ย ภาษาพระเปิ้นว่าสังขาร เนี่ย สังขารภาษาชาวบ้านเปิ้นก็ได้แก่ร่างก๋ายนะ แต่ภาษาในขันธ์ห้าเนี่ย ในนามเนี่ย ก็คือมโนสังขาร สังขารมีสามอย่างศรัทธา กายสังขารคือก๋ายนะ วจีสังขารคือกำอู้ วจีสังขาร มโนสังขารคือใจ๋เนี่ย อันนี้ก่ำลังอู้เรื่องใจ๋ มโนสังขาร ฉะนั้นศรัทธาญาติโยมฟังว่าสังขาร สังขาร อย่าไปเข้าใจ๋ว่า ส่วนนี้อย่าไปเข้าใจ๋ว่าก๋ายเนาะ เป๋นมโนสังขารคือใจ๋นะ เพราะว่าส่วนของนามนี่ภาษาบาลีมันมีสี่อย่างลอ เวทนา สัญญา สังขาร วิญญาณ นี่ก่ำลังอู้เรื่องสังขาร สังขารในตี้นี้คือใจ๋นะ เป๋นมโนสังขาร บ่ใจ้ก๋ายสังขารเน่อนะ ศรัทธาฟังให้ดี เดี๋ยวจะเข้าใจ๋ผิดนะ เป๋นมโนสังขาร เป๋นเรื่องส่วนของจิตใจ๋นะ สังขารมีสามอย่างตี้ว่านะ กายสังขาร วจีสังขาร มโนสังขาร นี่สังขารแปลว่าก๋านนะ ครูบาอาจ๋ารย์ว่าก๋านปรุงแต่งเนี่ย ก๋านปรุงแต่ง อาตมาแปลว่าก๋านฮู้คิดเนี่ย หื้อความหมายว่าก๋านฮู้คิดเนี่ย แต่แปลจริงๆ ก็ว่าก๋านกระทำพร้อมเนี่ยศรัทธา สังแปลว่าพร้อมกับดีเนี่ย สังเนี่ยนะ สอเสือไม้หันอากาศ งองู สังเนาะ ขาระ ตั๋วนี้แปลว่าทำ ทำพร้อม อะหยังทำพร้อมอะ คือใจ๋มันทำ คือใจ๋มันคิดนั่นเอง มันคิดปรุงแต่งเนี่ย มันปรุงแต่ง มันปรุงแต่ง ภาษาพระเปิ้นฮ้องปรุงแต่งเนาะ ก็คิดเนี่ย ปรุงแต่งมันเอาเรื่องนั้นเรื่องนี้มา อย่างคำว่าปรุง คือประกอบขึ้น ประกอบกั๋นขึ้น เช่น ปรุงอาหารเนี่ยเนาะ ปรุงอาหาร อย่างเช่นเขาใช้คำว่าปรุงอาหาร ปรุงเนี่ย คือนำเครื่องเทศ เครื่องพริก เกลือ อะหยังครัวต่างๆ ตี้จะแป๋งกับข้าวน่ะ แป๋งอาหาร แป๋งแก๋ง แป๋งนั่นแป๋งนี่นะ ต้องมีครัวของมัน เอามาปรุงกั๋น เอามาใส่กั๋น เอามาผสมกลมกลืนกั๋น เอามาใส่ในหม้อนะ เอามาบด เอามาต๋ำ เอามาโขลก ปรุงหื้อมันได้รสชาติ นี่คำว่าปรุงเนาะ ปรุง ความคิดของเฮาก็ ปรุงเอาเรื่องนั้นเรื่องนี้ เรื่องก๋านเรื่องงาน เรื่องลูกเรื่องหลาน เรื่องตั๋วเก่า เรื่องอันนั้นอันนี้ สะปะเรื่องนะ เอามาคิดนะ นำมาคิด ตังเรื่องอดีต เรื่องอนาคต เรื่องปัจจุบันนี่นะ เอาอดีตมาคิดในปัจจุบัน เอาอนาคตมาในปัจจุบัน อดีตมันผ่านมาแล้วยังดัง ยังเก็บมาคิดนี่ นี่ อนาคตยังบ่มาเถิงเตื้อ ก็วิตกกังวล กั๋วอัน กั๋วนั้น กั๋วนี่ กั๋วจะเป๋นอันนั้นเป๋นอันนี้นะ ตี๋โพยตี๋พายเปิ้นว่านะ นะ กึ๊ดต๋อนนั้นนะ กึ๊ดจ๋นเป๋นบ้าก็ว่า กึ๊ดจ๋นจะเป๋นบ้า กึ๊ดจ๋นหัวฮ้อน เพราะมันปรุงแต่งนักเนี่ย ไอ้ตั๋วกึ๊ดเนี่ยคือใจ๋ศรัทธานะ ปรุงแต่งเนี่ยนะ มันปรุงแต่งคือมันกึ๊ดเนี่ย กึ๊ดเรื่องใดก็เป๋นเรื่องนั้นละศรัทธา กึ๊ดหุมเรื่องหยังก็ ชอบเรื่องหยังก็กึ๊ดเรื่องนั้นแหละ มันจะเป๋นเรื่องนั้นละ กึ๊ดเรื่องกามก็อยู่กับเรื่องกามนะ กึ๊ดเรื่องแม่ญิงก็เป๋นเรื่องแม่ญิง กึ๊ดเรื่องป้อจายก็เป๋นเรื่องป้อจายนะ กึ๊ดเรื่องหวยก็เป๋นเรื่องหวยเนี่ย เรื่องวันนี้หวยจะออกก็กึ๊ดเรื่องหวยละนะ บางคน ปรุงแต่งเรื่องหวย เออ เอาเสี่ยงโชคเนี่ย จะโชคดีกว่าวันแน่ฮะเนี่ย วันหวยออกเนาะ แม่นก็บ่ฮู้นะ วันตี้ 1 นะ วันหวยออกก็กึ๊ดเรื่องหวยนะ เปิ้นว่าหวยนี่ยามเช้าตื่นเต้น หยังวะ ยามเช้าตื่นเต้น ยาม อย่างเปิ้นว่านะ นักเตศน์ เปิ้นโคราชนะ เออ เช้าวุ่นวาย บ่ายตื่นเต้น เย็นเศร้าสร้อย เปิ้นว่านะ นะ เช้าวุ่นวาย วุ่นวายก็หาซื้อเลขนะ บางร้านนั้นก็หมด ร้านนี้ก็หมด หวยใต้ดินใต้หยังก็หมด นะ วุ่นวายซื้อ ซื้อกั๋น เพื่อจะได้โชคได้ลาภเนาะ นะ เช้านี่วุ่นวาย บ่ายตื่นเต้นรอละ รอละ บ่ายสักนี่กั๋นนะ ใก้ๆ 3-4 โมงเลยเนาะ ตื่นเต้นละ เออ ลุ้นละ ลุ้น บ่ายตื่นเต้น ไอ้ตั๋ววุ่นวายตื่นเต้นนั้นมันเป๋นเรื่องของจิตใจ๋ตังนั้นศรัทธา จิตใจ๋ไปวุ่นวายไปตื่นเต้น พอบ่ถูกมาก็วายเศร้าสร้อยนะ ตกหัวตกละนะ นะ เช้าวุ่นวาย บ่ายตื่นเต้น เย็นเศร้าสร้อยนะ ถ้าถูกก็หุยกั๋นละกำนี้นะ นี่ ไอ้ตั๋วหมู่เนี่ยเป๋นเรื่องจิตใจ๋ เรื่องปรุงแต่งกั๋นนะ ญาติโยม นะ ปรุงแต่ง โดยเฉพาะเรื่องหวยเนาะ ปรุงแต่งกั๋นนักอะนะ ไปขูดเลขขูดนั่นตี้ต้นไม้ต้นตี้เกิดมาหลายปี๋ บางครั้งถูกขูดเปลือกมันออกหมด มันก็ต๋ายกั๋นนะ ญาติโยม ไปขูดหาเลขนะ เลขจริงๆ มันก็อยู่ตี้ก๋องสลากปู้นก่ะ ศรัทธาไปขูดก๋องสลากปู้นเนาะ ไปผ่อ นะ เอามาขูดต้นไม้มันจะไปหยังนะ เดี๋ยวนี้ซ้ำมีอันนั้นน่ะ หยังก็ คนใบ้หวยทางมือถืออะนะ บางครั้ง โอ้ มันจู้หื้อกั๋นเสี้ยงตังค์แล้วเนี่ย ประมาณนั้นนะ บางคนก็ถูกก็มีนะ เนี่ย แม้แต่ไก่น้อยนะ ฮู้หวยก็มีเนี่ย ถูกตรงต่างหากเนี่ย คนก็ไปเจื้อไปหยังเนาะ หมดตังค์กั๋นนะ ก็ซื้อพอประมาณก็แล้วกั๋นเนาะ เล่นพอประมาณ คือเล่นอย่าหื้อมันเป๋นหนี้เป๋นสินนะ อาจจะเป๋นโจคเป๋นชัย คนตี้โจคได้ก็เพราะว่าทำบุญมาก่อนนะ ศรัทธา คนตี้โจคหวยเนี่ยนะ ถูกหวยเนี่ย คนบ่ต้องซื้อนัก บางคนซื้อเป๋นปึกๆ เลยนะ เสี่ยงเป๋นหมื่นเป๋นหยังก็มีเนาะ เงินเดือนตังหมดอะ เอาจ่ายก้าหวยหมดอะนะ บ่ได้มีก้ากับข้าวกับป๋าหื้อลูกเมียละ เพราะว่าซื้อหวยหมดนะ หวังจะได้รางวัลตี้หนึ่งตี้สองเนาะ เพราะว่ามีเรื่องตี้จะต้องใจ๊จ่ายนักนะ ก็จ๋ำเป๋นต้องหวังเนาะ ก็บ่ว่ากั๋นละ ญาติโยม แต่อย่าไปหลงใหลมันล้ำไปเนาะ เอาปอสนับสนุนรัฐบาลหื้อมีเงิน รายได้รัฐบาลก็บ่ได้ใจ้น้อยๆ เลยเนาะ เป๋นอะหยังก็ละ 100 ล้านฉบับ มันก็เป๋นหลายร้อย เป๋นพันๆ ล้าน ก็หลายพันล้านนะ ต่อครั้งอะตี้รายได้อะ หักค่าใจ๊จ่าย หักแบ่งอะ รัฐบาล อะหยังก็ กินแบ่งนะ กินแบ่งรัฐบาล หวยรัฐบาล กินแล้วก็แบ่ง กินนักกว่าแล้วแบ่งน้อยเดียวอะนะ แบ่งน้อยเดียว นี่ คนตี้ถูก ก็เฉลี่ยกั๋นไปเนาะ ถือว่า อันนั้นบ่ถือว่าแล้ว เป๋นกุศล เป๋นบุญตี้ในอดีตนะ ตี้ในอดีตได้ทำมา ญาติโยม เขาซื้อบ่กี่ใบละ ใบเดียวก็ถูกบางคนนะ ถูกรางวัลตี้นึ่งต่างหาก นี่ มันเป๋นบุญ ฉะนั้นเฮาต้องสร้างบุญนะ สร้างกุศลเถิงจะถูกหวย ญาติโยมนะ นะ บางคนตี้บ่มีบุญเนี่ย ซื้อไปเต๊อะเถิงบ่ได้นะ บ่ได้สักใบ บ่ได้สักบาทนะ มีแต่เสี่ยงกับเสี่ยงนะ ไอ้คนตี้ถูกนี่บุญนะ ศรัทธานะ ย้ำเลยนะ สร้างบุญสร้างกุศลมานักนะ แล้วก็ตี้สำคัญ มันถือว่าเป๋นก๋านพนันเนาะ ก๋านพนันทำหื้อคนฉิบหายนะ ทำหื้อคนหมดทุกอย่างนะ แม้แต่เตี่ยวในก็บ่มีจะใส่ มันหมด บ่ว่าตี้บ้านตี้รถขายหมดนะ เมาก๋านพนัน ก็เอาว่าเป๋นอันว่านะ ถ้าเลิกบ่ได้เนาะ ก็หื้อปอประมาณ ปอประมาณนะ ปอประมาณ อย่างอาตมาเกยอู้เรื่องสุราเหมือนกั๋นเนาะ ญาติโยมต้านใดบ่เลิกก็คือปอประมาณ ปอกิ๋นข้าวลำก็ปอละนะ เปิ้นบอกว่าสำรวมเนาะ สำรวมในก๋านดื่ม เปิ้นบ่ได้ห้ามเด็ดขาดแล้วเนาะ บ่ได้ห้ามเด็ดขาด สำรวมก็คือระมัดระวังไง ระมัดระวัง มันจะเป๋นโรคก็หา มันจะได้รับอันตรายต่อสุขภาพเฮาก็นะ จะเป๋นโต้ษเป๋นภัยอันใดพ่องเนี่ยก็คิด คิดแล้วก็ดื่มนะ ดื่มเพื่อเป๋นยา กิ๋นข้าวลำอย่างประมาณนั้นนะ สักก๊งสองก๊งก็คงจะบ่เกิดปัญหา ตี้มันเกิดปัญหาทำลายสุขภาพเนาะ ทำลายสมอง ทำลายสติปัญญานั่นเอง เมื่อคนบ่มีสติปัญญาควบคุมแล้ว พฤติกรรมต่างๆ มันทำหื้อเกิดความเสียหาย เกิดโต้ษต่อคนนั้นนะ บางคนตี้มึนเมาแล้วฆ่าป้อฆ่าแม่ก็ได้เนาะ ฆ่าคนตี้บ่ฮู้ลืม บ่มีสติสตังค์ว่าคนนั้นเป๋นป้อเป๋นแม่นะ เปิ้นได้ตึงบัญญัติไว้ว่ามันเป๋นโต้ษนะ เปิ้นหันโต้ษนะ หันโต้ษของสุรา หันโต้ษของก๋านพนัน ตะกี้อู้เรื่องจิตใจ๋นะ ความคิดตี้ฮ้องว่าสังขารนะ ความคิดนี่นะ ความคิดของคนเฮาเนี่ย คิดเรื่องทุกอย่าง เรื่องก๋าน เรื่องงาน เรื่องกิ๋น เรื่องอยู่ เรื่องเป๋น เรื่องอันนั้น เรื่องอันนี้ สะปะเรื่องอะไรล่ะ มันจะคิดนะ ขอหื้อตื่นเจ๊ามาเต๊อะ มันตึงมีเรื่องคิด หันหน้าคนนั้นก็คิดเรื่องนั้น หันเรื่องอันนี้ก็คิดเรื่องอันนี้เนี่ย ไอ้ตั๋วคิดสะปะสะเปดเนี่ยคือสังขาร ส่วนของจิตใจ๋ ใจ๋มันคิดอะ ก๋ายบ่ได้คิดนะศรัทธา ใจ๋มันคิด นี่ วันนี้นำเรื่องแยกร่าง แยกใจ๋หื้อศรัทธาญาติโยม เนี่ย ใจ๋นี่แยกได้สี่ก้อนนะ อันนี้ตี้สามเนี่ย สังขาร นะ สังขาร มโนสังขาร สังขารขันธ์เนี่ยนะ มโนสังขารคือความคิดปรุงแต่งนี่แหละศรัทธา คิดปรุงแต่ง อยากศรัทธาญาติโยม ฟังเตสน์ไปก็คิดไป อันนี้ไปคิดทางตี้ดีนะ เปิ้นว่ากุศลจิตนะ เปิ้นว่ากุศลจิต ถ้าคิดบ่ดีเนี่ยเป๋นอกุศลจิตนะ ถ้าคิดดีก็อนุโมทนาสาธุไป ศรัทธาญาติโยมตี้ฟังธรรม ต้านตี้ฟังธรรมอยู่เป๋นกุศลจิตตังนั้นนะ คิดดีนะ แม้แต่คิดจะฟังเตสน์ฟังธรรมนี่ก็เป๋นสิ่งตี้ดีมีประโยชน์นะ เป๋นกุศลจิตเกิดขึ้นในเบื้องต้นแล้วนะ บางคนอยากไปฟังอันนั้นฟังนี้ ฟังเรื่องเล่าคนนินทากั๋น ว่าอันนั้นว่านี้ จับกั๋นนินทานะ ชอบไปคิดเรื่องนั้นเรื่องคนอื่นนะ เรื่องของตั๋วบ่มองบ่ผ่อนะ ไปว่าแต่เรื่องคนอื่น ไปคิดแต่เรื่องคนอื่นนะ จ๋นลืมผ่อตั๋วเก่าไปว่า เออ เฮานี่เป๋นจาใดพ่องนะ มีโลภโกรธหลง มีเกลียด มีชัง มีเมตต๋า มีหยังก่ออยู่ในจิตในใจ๋นะ มาตรวจสอบดู เถิงจะเป๋นประโยชน์นะ วิปัสสนาเนี่ยแปลว่าดูนะ พิจารณาดูให้แจ้ง เห็นแจ้งนะ เห็นแจ้ง เห็นตั๋วเก่าเนี่ย เห็นจิตตั๋วเก่านี่แหละศรัทธา วิปัสสนาเนี่ยเห็นแจ้ง เห็นแจ้งธรรมชาติ ธรรมชาติในตี้นี้ก็คือจิตของตั๋วเฮานี่แหละนะ ธรรมชาติส่วนเนี้ยนะ เห็นจิต เห็นใจ๋ เห็นธรรมะเนี่ย ธรรมะตี้เฮาว่า นามธรรม นามธรรมคือส่วนของใจ๋ เห็นใจ๋ เอ ใจ๋เฮากำลังคิด นี่ เป๋นอี้ลมใจ๋ เฮากำลังคิดดีบ่ดี กุศลอกุศลเนี่ย เห็นขณะตี้เฮานั่งหลับต๋า ศรัทธา เกิดวิปัสสนา เกิดญาณ เกิดญาณรู้ใจ๋ เนี่ย รู้ใจ๋ตั๋วเก่า แยกใจ๋ สามารถแยกใจ๋ได้ เนี่ย นะ นามรูปปริเฉทญาณ ญาณอันแรก ตี้นำมาอู้กับศรัทธาญาติโยม นะ ความกึ๊ดนั้นกึ๊ดนี้ ความกึ๊ดนี่เป๋นเรื่องสำคัญนะ ศรัทธาญาติโยมนะ ทุกสิ่งทุกอย่างมาจาก ส่วนหลายทีเดียวนะ มาจากความกึ๊ดของคนเฮานี่แหละ ถ้ากึ๊ดสร้างสรรค์ กึ๊ดดีๆ นะ โอ้ เกิดประติมากรรมยิ่งใหญ่ เจ้นคนแป๋งอันนั้นแป๋งอันนี้เนาะ เจ้นตี้เป๋นสัญลักษณ์ของความกึ๊ดของคนเนี่ย ก๋ำแพงเมืองจีนเนี่ย ญาติโยม มีคนกึ๊ด ผู้นำกึ๊ดว่าจะสร้างแป๋งก๋ำแพงใหญ่ๆ เป๋นเขตอาณาจักร เป๋นดินแดน เป๋นเขตแดนไว้นะ เป๋นสัญลักษณ์ไว้นะ ก็มาจากความกึ๊ด เมื่อกึ๊ดแล้วก็แป๋งนะ ก็เกิดเป๋นรูปธรรมขึ้นนะ มาจากความกึ๊ดนะ คนกึ๊ดแป๋ง แป๋งปราสาท เจ้นปราสาทตี้ประเทศเขมรเนาะ โอ้ ยิ่งใหญ่ ศรัทธาต้านใดไปแอ่วไปผ่อแล้วก็จะเกิดความอัศจรรย์ใจ๋ เปิ้นแป๋งได้จาใดนี่ ก็แป๋งมาจากความกึ๊ดจินตนาการตังหลายนี่แหละนะ มาจากใจ๋นี่แหละนะ มาจากความกึ๊ดเนี่ย กึ๊ดปรุงแต่ง ปรุงขึ้นนะ จะปรุงเป๋นวิหาร ปรุงเป๋นอะหยังก็ได้นะ อย่างสล่าเปิ้นแป๋งนั้นแป๋งนี่นะ มาจากความกึ๊ดตังนั้นน่ะ จินตนาการนะ แป๋งเป๋นฮูปอันนั้นฮูปอันนี้นะ นะ หื้อศรัทธาได้ผ่อได้กอยนะ เนี่ย แม้แป๋งเป๋นพระเจ้าก็ได้นะ แป๋งเป๋นพระเจ้า เอาปูน เอาดิน เอาหินมาก่อเป๋นพระเจ้านะ มาจากความกึ๊ดตังนั้นน่ะ ญาติโยม เนี่ย แป๋งโทรศัพท์มือถือหื้อคนมาเล่นไลน์เล่นเฟซเนี่ย ก็มาจากความกึ๊ดกั๋นตังนั้นนะ มาจากสังขารนะ สังขารปรุงแต่งนะ ปรุงแต่ง ความกึ๊ดตังนั้นเลย จากจิตตังนั้นเลย ญาติโยมนะ แป๋งทีวี แป๋งอันนั้นมาหื้อคนดู แป๋งรถมาหื้อคนขี่ อะหยังต่างๆ ตี้มันเป๋นสิ่งตี้นวัตกรรมใหม่ๆ ก็ดี อันเก่าๆ ก็ดีเนาะ ตี้คนแป๋งมาเนี่ย มาจากความกึ๊ดตังนั้นนะ มโนปุพพังคมาธัมมา มโนเศรษฐา มโนปุพพังคมาเนี่ย มัน ใจ๋นั้นเป๋นประธานนะ มาจากใจ๋ ศรัทธา ใจ๋เป๋นใหญ่ มโนเศรษฐา ใจ๋ประเสริฐเนาะ มโนมายาสำเร็จแล้วมาจากใจ๋นะ เกิดมาจากใจ๋นะ มโนมายาเนี่ย สำเร็จมาจากใจ๋นะ ใจ๋กึ๊ดนะ ใจ๋กึ๊ด กึ๊ดแล้วก็ทำนะ กึ๊ดแล้วก็พูดนะ กำอู้กำจ๋าก็มาจากความกึ๊ดตังนั้นนะ มาจากความกึ๊ด มาจากใจ๋ตังนั้นนะ มาจากใจ๋ ใจ๋ทำหื้อเกิดหลายๆ อย่างบนโลกนี้ แม้เดี๋ยวนี้บางคนยังกึ๊ดอยากจะไปอยู่ต่างดาวแหมโลกนะ ย้ายคนจากโลกเนี่ยนะ ไปอยู่แหมโลกนึ่ง ไปอยู่แหมดาวดวงนึ่งนะ เพราะว่าดาวดวงนี้ โลกใบนี้ มีคนนักหลายแล้ว มันล้นโลกแล้วนะ 7,000 8,000 ล้านคนนี่นะ ลู่กั๋นอยู่ ลู่กั๋นกิ๋นนะ ทำสงครามกั๋นเพื่อแย่งแก่งแย่งกั๋นนี่นะ กึ๊ดอยากจะแก้ปัญหา กึ๊ดอยากจะแก้ปัญหานะ คนล้นโลก อยากจะเอาคนไปอยู่นะ ใผกึ๊ดได้ ใผไปเจอแล้วก็คงจะสำเร็จ ก็มาจากความกึ๊ดนั่นแหละนะ ทุกสิ่งทุกอย่างมาจากความกึ๊ดนะ นะ มาจากความกึ๊ดตังนั้นนะ มาจากความกึ๊ด และสิ่งตังหลายตี้เป๋นอกุศลตังหลายก็มาจากความกึ๊ดนะ สิ่งตี้เป๋นตุ๊กข์เป๋นหยังก็มาจากความกึ๊ด ภาษาพระเปิ้นฮ้องว่าอวิชชา ความบ่ฮู้เนี่ยนะ ความบ่ฮู้นี่ก็เป๋นส่วนนึ่งคือของจิตใจ๋ตี้มันมืด มันบอด มันบ่ฮู้ มันเลยทำหื้อกึ๊ดสิ่งตี้เป๋นอกุศลตังหลาย ทำหื้อเกิดอันนั้นเกิดอันนี้มานะ นะ ซึ่งก็เป๋นสิ่งตี้พระพุทธเจ้าได้สอนไว้นะ ศรัทธาญาติโยมลองพิจารณาดูนะ ลองไตร่ตรอง โยนิโสมนสิการ ว่าจริงไหม 053-114-332 053-114-332 ศรัทธาฟังแล้วอยากจะร่วมรายการนะ ถามข้อธรรมะต่างๆ หรือว่าข้อธรรมตี้ก่ำลังอู้อยู่ก็ยินดีเนอะ ศรัทธา เรียนเชิญเจริญพรได้ หรือจะหื้อขยายอธิบายเพิ่มเติมส่วนใด หรือว่าถามส่วนไหนเรื่องไหนก็ได้หมดนะ ตังเรื่องธรรมะ หรือเรื่องธรรม บ่ธรรมะก็ได้ เรื่องตางบ้านตางหยัง จริงๆ ก็นะ ก็เกี่ยวข้องกั๋นเยอะ เรื่องสังฆะสังคมนะ สังคมก็คือสังฆะนะ ก็เกี่ยวข้องกับสังฆะ สังฆะก็เกี่ยวข้องสังคม คือศรัทธาก็เกี่ยว ก็ต้องมีส่วนเกี่ยวกับตุ๊เจ้านะ กับพระสงฆ์องค์เจ้า พระสงฆ์องค์เจ้าก็มีความเกี่ยวข้องกั๋น เพราะว่าเปิ้งปาอาศัยกั๋นนะ ในศรัทธานะ ก็เป๋นเรื่องเดียวกั๋นนะ ซึ่งต้องมีส่วนเกี่ยวข้องกั๋นนะ ญาติโยมอยากจะถาม เรียนเชิญเจริญพรได้ตี้ 053 นะ หมายเลข 053-114-332 นะ อยู่ตังใดฟังชัดเจนก่อนะ จะมารายงานบอกข่าวดีนะ บอกธรรมะนะ หรือว่าอู้ธรรมะหื้อกับเพิ่มเติมตางรายก๋านก็จะเป๋นก๋านดีนะ มีหยังเล่าสู่กั๋นฟังเนาะ ดี ของดีๆ สิ่งดีๆ อย่างในวันนี้นำธรรมะเรื่องอู้เรื่องญาณ เพิ่งได้อันเดียวยังบ่จบเตื้อเนาะ คือเรื่องแยกรูปแยกนามนะ แยกรูปแยกนาม ตะกี้ก่ำลังแยกนามได้อันตี้สามอยู่เนาะ คือสังขาร ความคิดนะ อู้ง่ายๆ ก็คือความคิดนั่นแหละ สังขาร มโนสังขารคือความคิด ภาษาครูบาอาจ๋ารย์ตี้ใจ๊กำว่าปรุงแต่งนะ ปรุงแต่ง ปรุงแต่ง ให้มันปรุงแล้วมันหลายเรื่องหลายราว หลายสิ่งหลายอันนะ ทำหื้อจิตใจ๋นำมาปรุงก็มาคิดกั๋นนะ เฮาลองสังเกตดูจิตใจ๋ของเฮานะ คือนั่งลองนับ นั่งหลับต๋านะ มันจะหันง่ายตันทีว่า เอ๊ะ ใจ๋มันคิดเรื่องนั้นแวบ เดี๋ยวก็แวบไปคิดเรื่องนี้ เดี๋ยวก็แวบไปคิดเรื่องนั้นนะ มันนิ่มบ่อยู่ อยู่กำเดียวนะ มันนะ ถ้าคนบ่ฝึกซ้ำฮ้ายนะ กำเดียวนะ ถ้าคนฝึกแล้วยังแควนหน่อย เพราะว่าจิตมันเป๋นสมาธิก็อยู่กับสิ่งตี้บริกรรมไว้ว่า เข้าหนอ ออกหนอนะ ยุบหนอพองหนอ หรือว่าพุทโธ พุทโธนะ หรือว่าบ่ต้องกำหนดนะ บ่ต้องว่าบริกรรมหยังก็ได้ สังเกตลมหายใจ๋เข้าออก เปิ้นฮ้องอานาปานสตินะ นั่งดูลม นั่งดูลม เวลาลมมันผ่านช่องจมูกมา มันจะมีความรู้สึก ลมมันพัดไปออกจาก ลมมันพัดเข้าจากฮูดัง ผ่านไปช่องลม ลำคอไปกะบังลมไปหมู่นั้นนะ ก็ไปปอด ทำหื้อท้องมันยุบมันพอง นี่ นั่งดูลมเคลื่อน หื้อใจ๋มันอยู่กับลม ใจ๋ก็ ลมนี่ก็เป๋นส่วนนึ่งของก๋ายนี่ เป๋นส่วนนึ่งของก๋ายนะ ลมเนี่ย ลมเป๋นส่วนนึ่งของก๋าย เนี่ย เปิ้นว่ากายานุปัสสนา ตามดูก๋ายในก๋ายนะ ก๋ายในก๋าย ในก๋ายก็มีหลายอย่างนะ หนึ่งในนั้นก็คือลมนะ อีกหลายๆ อย่างก็เป๋นก๋ายนะ นั่งดู พิจารณาดูอาก๋าน 32 ก็เป๋นก๋ายนะ ตะกี้แยกก๋ายเนี่ยเนาะ นี่ นี่ ฉะนั้น ตะกี้อู้เรื่องว่าจิตใจ๋มัน เวลานั่งสมาธิมันก็คิดแป๊บแป๊บแป๊บ ไอ้ตั๋วคิดนี่เป๋นสังขาร เป๋นความคิด เป๋นปรุงแต่ง ก๋านปรุงแต่งนะ ซึ่งมันเป๋นส่วนนึ่งของจิตใจ๋นะ ส่วนนึ่งของจิตใจ๋ จิตใจ๋มีสี่ส่วนตี้ว่า ความรู้สึก รู้ จ๋ำ รู้ คิด และก็รู้แจ้ง นี่ อันตี้สี่อันสุดท้ายของใจ๋นะ หรือว่าของนามเนี่ย ก็คือความรู้แจ้ง รู้แจ้ง วิญญาณแปลว่ารู้แจ้งนะ ศรัทธานะ รู้แจ้ง ก็มีศรัทธาโทรเข้ามาละนะ เดี๋ยวโทรฮับโทรศัพท์ก่อนเน่อ เจริญปอน ว่าจาใดน้อ โทรมาจากไหน เจริญพร เจริญพร อ้าว บ่อู้บ่จ๋า สายหลุดแล้วก็ โทรมาใหม่เน่อ ตะกี้อู้จะเข้าเรื่องส่วนตี้สี่ของนาม หรือว่าของจิตนี่ ของจิต ส่วนตี้สี่ของจิตก็คือวิญญาณ วิญญาณ แปลภาษาบาลีว่ารู้แจ้งนะ วิ วิเศษแจ้งต่างนะ วิ วอแหวนสระอีเนี่ย แจ้งต่างนะ วิเศษ แปลว่าวิเศษ แจ้งต่างเนี่ย วอแหวนสระอีนะ ญาธาตุ ญาธาตุในความรู้ ฮู้แจ้ง ฮู้ต่าง ฮู้วิเศษ เนี่ย ภาษาบาลีแป๋ กำแป๋มันนะ ก็ฮู้พิเศษ ฮู้พิเศษ ยาธาตุ กับญาณตะกี้เนี่ย อันเดียวกั๋นนะญาติโยมนะ ตั๋วเดียวกั๋นเลยนะ มาจากธาตุตั๋วเดียวกั๋น แปลว่าฮู้ อันนี้ยังมีตั๋ว อันเปิ้นฮ้องว่าศัพท์ กำว่าวิเนี่ยนะ แปลว่าวิเศษ แจ้งต่าง ฮู้แจ้งต่าง ฮู้แจ้งต่างจาใด เวลาอายตนะตังสองอย่าง อายตนะภายใน อายตนะภายนอกนะ มาสัมผัสกั๋น ต๋าสัมผัสกับรูปนะ ต๋า แก่นต๋าเฮาเนี่ยสัมผัสกับรูปนะ รูปหยังก็ต๋าม รูปคน รูปสัตว์สิ่งของ รูปจ๊างม้างัวควาย รูปเป็ด รูปไก่นะ ภูเขา รูปสิ่งต่างๆ ตี้มากระทบต๋านะ เกิดความฮู้ขึ้น เรียกว่าจักขุวิญญาณนะ จักขุก็คือความฮู้จักตางจักษุ จากต๋านั่นนะ จากในต๋านะ ทีนี้เฉพาะต๋าเนี่ยตี้บ่สามารถตี้จะฮู้แจ้งได้นะ มันมีหน้าตี้หันเต้านั้นนะ แต่ตั๋วฮู้คือใจ๋นะ ตั๋วฮู้คือใจ๋ อันนี้ต้องตั้งใจ๋ฟัง ศรัทธา ตั๋วฮู้คือใจ๋นะ ตั๋วฮู้คือใจ๋ เวลาเฮาหันใผสักคนเนี่ยเนาะ ถ้าเฮาบ่มีใจ๋ ใจ๋บ่อยู่กับสิ่งตี้เฮาหันนะ มันจะบ่ฮู้ว่าเป๋นอะหยังนะ หันบ่ได้แต่ว่าบ่ฮู้นะ เกยเป๋นบ่ศรัทธาญาติโยม บางครั้งเฮาบ่สนใจ๋ ต๋าไปสนใจ๋อย่างอื่น แต่ว่า มีอย่างบางอื่นมันผ่านต๋ามานะ เช่นคนเดินมาเนี่ย ถ้าต๋าบ่ไปแนมผ่อคนตี้เดินน่ะ จะบ่ฮู้ว่าใผเลยนะ เพียงแต่ฮู้ว่ามีคนเดินน่ะนะ มีภาพตี้ผ่านต๋าเฮามา แต่เฮาฮู้ตี้เฮากำลังเพ่งอยู่นั้นนะ กำลังสนใจ๋อยู่นั้น เช่นกำลังอ่านหนังสือ มีคนเดินผ่านมานะ เฮาก็จะฮู้ตั๊ดตี้เฮาอ่านหนังสือนั่นแหละ ใจ๋มันบ่อยู่กับคนตี้เดินผ่านหรอก ใจ๋อยู่กับหน้าหนังสือตี้เฮากำลังอ่าน อ่านหนังสือพิมพ์กา หรือว่ากำลังฟังวิทยุ อย่างศรัทธาญาติโยมฟังวิทยุอยู่เนี่ยนะ อาจจะมีเสียงบางอย่างแทรกเข้ามา ญาติโยมอาจจะบ่ฮู้เรื่อง เช่นเขาประชาสัมพันธ์เสียงต๋ามสายเนาะ ได้ยินอยู่นะ แต่บ่ฮู้เรื่อง เพราะว่าเขาประกาศเรื่องอะหยังหา ได้ยิน แต่ว่าเฮากำลังฟังเนี่ย กำลังฟังเตสน์ กำลังฟังบรรยายธรรมะเนี่ยนะ ใจ๋มันก็อยู่นี่ ก็จะฮู้ ฮู้ต๋อนนี้ เพราะว่าใจ๋มันอยู่นี่แล้วเหรอ นะ ฮู้ ฮู้ด้วยใจ๋นะ จะหันก็ต๋าม จะได้ยินก็ต๋ามนะ ถ้าบ่มีใจ๋จะบ่ฮู้เลยนะ ฮู้ว่าคนนั้นคนนี้ ฮู้ไปอีกลึกๆ เลย เช่น ฮู้คนนั้นเป๋นลูกของใผนะ เป๋นป้อของใผ เป๋นแม่ของใผ เป๋นลูกของใผนะ ฮู้ไปแหมนะ อันนี้ยิ่งฮู้ไป ไอ้ตั๋วฮู้นี่ อาศัยส่วนของใจ๋ข้อต้นๆ มาเสริมตวย เช่น จ๋ำได้นะ จ๋ำว่าอันนี้เป๋นลูกคนนั้นนะ นะ แล้วก็กึ๊ดไปตวย เออ เฮาเคยหันตี้ไหนเนี่ย ก่ำลังกึ๊ดตวยเนาะ ส่วนของสังขารก็มาจ้วย ส่วนของสัญญาก็มาจ้วยนะ สัญญาความจ๋ำนะ นะ ส่วนของปรุงแต่งก็เกิดความฮู้สึกมา เวลา เออ หันคนหน้าคนนั้นก็มีความฮู้สึกดี เออ บ่ได้หันหน้าหันต๋ากั๋นนะ มีความฮู้สึกนะ ยินดีปรีดา โอ้ ไปตางใดบ่หันหน้าหันต๋ากั๋นเนาะ มีเวทนามาตวย ส่วนของเวทนา ส่วนของจิตนะ เฮาก็ฮู้ นี่เป๋นส่วนของจิตตังนั้นญาติโยม เวลาหันหน้าหันต๋าคนเนาะ นะ ไอ้ส่วนของจิตใจ๋ตังสี่ส่วนน่ะ มันปรุงพร้อมกั๋นเลยนะ ผสมผสาน แต่ด้วยความละเอียดอ่อน พุทธเจ้าสามารถแยกเป๋นชิ้นเป๋นชิ้นเป๋นส่วนได้นะ ส่วนของความฮู้สึก ส่วนของความจ๋ำ ส่วนของความกึ๊ดเนี่ย แล้วก็ส่วนของความฮู้แจ้ง มาจบตี้ความฮู้แจ้งเนี่ยนะ วิญญาณเนี่ยนะ ญาติโยม วิญญาณนะ วิญญาณ ทีนี้เวลาเฮาจะสังเกตไอ้ส่วนของใจ๋เนี่ย เวลาคนสังเกต เวลานามมันรูปมันดับนะ อันนั้นเป๋นญาณข้อท้ายๆ ปู๊นน่ะนะ ความดับข้อกลางๆ นะ นามรูปมันดับ นะ นามรูปดับ ก็จะอู้เกริ่นไว้ก่อนก็ได้เนาะ เวลาเฮาไปเยี่ยมคนป่วยบ่สบายนี่ ญาติโยม คนใก้จะต๋าย อู้ง่ายๆ เนาะ นะ คนล่อแร่นะ ไอ้รูปนี้ยังอยู่นะ ยังหันเป๋นตั๋วเป๋นตนอยู่เนาะ นะ ในส่วนของก๋ายเนี่ย ทีนี้ส่วนของใจ๋เนี่ย ญาติโยมว่าอันไหนมันดับไปก่อน นะ ส่วนของความรู้สึกก็ นะ รู้สึกยังมีเจ็บ ยังมีนั่นอยู่ บางคนหมดแล้วเหรอ นะ มายุบมากำ อันหมอเอามาหยังมาแตงคอ เอาหยังมาสอดคล้องคอ บ่ฮู้สึกแล้วเหรอ ความรู้สึกเนี่ย จิตใจ๋ส่วนนี้หมดแล้วนะ นะ ความเจ็บ ความปวด เวทนาต่างๆ เนี่ย มันหมด นะ เวทนาเลยไปแล้วนะ ส่วนของใจ๋ ส่วนของสัญญาล่ะ ลูกหลานมีหลายๆ คนจ๋ำบ่ได้แล้วนะ อ้อ ใผเป๋นใผ บางคนใก้จะ จิตใจ๋จะขาดเนาะ นะ ต้องก๋านอยากจะหันลูกคนนั้นเป๋นครั้งสุดท้ายนะ รออยู่แล้วบางคน นะ ไอ้สัญญาตั๋วนี้ยังปอจะจ๋ำได้อยู่นะ แต่ก็ดับแล้ว บางคนลูกมาบ่ตันนะ หรือว่ามาตันก็จ๋ำบ่ได้แล้วนะ ใผ บ่ฮู้แล้ว ป้อคนนี้มาแล้วเด้อ บ่ฮู้ แม่คนนี้มาแล้วเด้อ จ๋ำบ่ได้แล้ว ลูกคนนี้ สัญญาดับไปแล้วนะ คือความจ๋ำ จ๋ำว่าลูกคนนี้ คนนี้เป๋นหลาน คนนี้เป๋นลูก คนตี้อัน จื้ออันนั้น นับหมดแล้วนะ ญาติโยม นี่ อันนี้นามดับนะ รูปยังบ่ดับเตื้อนะ รูปดับทีหลัง นามดับทีละอย่างละอย่าง ไอ้จิตวิญญาณ ไอ้ความคิดเนี่ย นะ ตี้ว่าสังขารเนี่ยนะ มโนสังขาร คนตี้เจ็บนะ บางครั้งนี่ อันนี้แรงเลย ญาติศรัทธา กึ๊ดปรุงแต่งเป๋นจินตนาการ ไปหันอันนั้นหันอันนี้ ว่าเพ้อไปเรื่อยนะ เนี่ย เป๋นสังขารในศรัทธา เพ้อไปเรื่อย สังขาร สังขารขันธ์ กึ๊ดต่างๆ ญาติโยมไปสังเกตคนป่วยตี้อาก๋านล่อแร่นะ หมอคงบ่หื้อไปผ่อนะ นอกจากญาติเฮาเนาะ นะ ไปผ่อ เปิ้นฮ้องไปผ่อใจ๋นี่แหละ ไปผ่อนามดับเนี่ย ญาติโยม คนตี้อยู่โฮงยาเนี่ย เป๋นบรมครูสอนหื้อเฮาได้ฮู้ว่า โอ้ นะ ความรู้สึกก็หมดแล้วเนาะเนี่ย นะ สัญญาจ๋ำใผบ่ได้แล้ว ก็หมดไปแล้ว ไอ้สังขารนี่ยังแรงอยู่เด้อ นะ สังขารกับวิญญาณเนี่ย ฮู้ส่วนนึ่งอะ ฮู้นั้นฮู้นี้ นะ ยังมีอยู่ นะ แต่มันจะดับพร้อมๆ กั๋น มีศรัทธาญาติโยมโทรศัพท์มาเนาะ ฮับโทรศัพท์ก่อนเน่อ เออ เจริญพร แม่ขออู้เหมือนกั๋น นมัสการ เจริญพร อันนี้เทศน์ส่วนมากได้เนื้อๆ เลยอะ แม่ฟังทุกรูปมานี่นะ ส่วนมากท่านจะเป๋นบาลีเป๋นอะหยังเนาะ วันนี้ต้องทำใจ๋วันหยัง วันตี้ 1 เป๋น แม่นี่แม่ทำงานไปตวยนะ แม่เย็บผ้าอย่าง โอ้ อนุโมทนาสาธุ ฟังไปตวย เย็บผ้าไปตวยเนาะ เจ้า โอ้ ดีๆ แม่ฟัง เออ อันนี้ได้เนื้อๆ บางต๋นนี่นะ บางรูป มันจะอู้ปรบปุ๊บฮา คนเฮามันชอบบ่เหมือนกั๋น แม่น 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 ที่จะฟังพิจารณา เออ แม่ เออ ตุ๊เจ้าต๋นนี้เปิ้นเทศน์ดี เปิ้นมีธรรมะเนี่ย ได้เนื้อๆ เลย เออ ถ้าเป๋นก๋วยเตี๋ยวนี่นะ บ่เอา เอาเนื้อเลยนะ มันบ่แก้นกะ กะ เออ แม่ฟัง เออ ฟังทุกรูป บ่ใจ้ตลกโปกฮานี่แม่ แม่จะบ่ใค่โทรเฮ้ย แม่จะโทรตี้มีเหตุผลนี่นะ อ๋อ เจ้า ดีแล้ว แม่ก็ฟัง เออ วันนี้สักวันสำคัญอย่างดักปิ้งเนี่ย กราบนมัสการนะ เจริญพร ยินดีด้วยเน่อ แม่ฟังไปเรื่อยๆ เน่อ ดีละ เจ้า ขอบคุณหลายตี้ฟังนะ ฟังแล้วก็เข้าใจ๋ ก็ได้บรรลุวัตถุประสงค์ละนะ ก็ยินดีกับแม่เปิ้นโทรมา เปิ้นซุยชื่นชมเฮาเนาะ โมทนาสาธุ อัน ก็ถือว่าประสบผลสำเร็จในก๋านแสดงนะ ถ้าคนเข้าใจ๋นะ ศรัทธาฟังไปแล้วเข้าใจ๋ ก็มีความวิตกกังวลอยู่ว่า เอ๊ะ เฮานำธรรมะเกี่ยวกับเรื่องบาลีอย่างต่างๆ มาอู้แล้ว ศรัทธาจะบ่เข้าใจ๋เนาะ โดยเฉพาะเรื่องธรรมะอันลึกซึ้ง ตี้มันเป๋นนามธรรมเนาะ มันเป๋นนามธรรมตี้ฟังแล้ว ถ้าบ่มีภูมิธรรมจริงๆ เนี่ยมันยากนะ ญาติโยม มันเป๋นนามธรรมนะ ต้องฟังบ่อยๆ นะ อย่างเวลาเฮาไปอ่านพระไตรปิฎกเนี่ย ดูก่อนภิกษุทั้งหลาย ดูก่อนภิกษุทั้งหลายอยู่หั้นละนะ ขอบูชาพระธรรม สาธุ สาธุ น้ำบูชาพระธรรมเด้อ ครับผม น้ำนี่ดื่มแล้วมันชื่นใจ ครับ น้ำธรรมแล้วชื่นจิต ครูบาอาจ๋ารย์ก็นำน้ำมาหื้อดื่ม กว่าจะคอจะแห้ง อุตส่าห์นะ ก็อนุโมทนาศรัทธาญาติโยมตี้ฟังแล้วเข้าใจ๋เนาะ ใผฟังแล้วเป๋นจาใดก็รายงานมา ก็ยินดีนะ ญาติโยมนะ ฟังแล้วบ่เข้าใจ๋ก็รายงานมาตวยนะ จะได้อธิบาย คือศรัทธาญาติโยมเพิ่มเติมแหมเนาะ เพราะว่าธรรมะนี่เป๋นสิ่งสาระสำคัญกับชีวิตของเฮา อย่างตี้ได้กล่าวในเบื้องต้นนะ มันเป๋นธัมมังสรณังคัจฉามินะ ธรรมะเป๋นสรณะ เป๋นตี้เปิ้งของเฮาทุกท่านทุกคน คนทั่วโลก บ่ว่าคนตี้ไหน ภาษาใด ศาสนาใดก็ต๋าม มันเป๋นสากล บ่ใจ้มีลิขสิทธิ์ พระพุทธเจ้าบ่ใจ้สงวนลิขสิทธิ์ ใผยิ่งนำไปใจ๊ยิ่งดีนะ ก็มีคนหลายๆ คนละนะ เป๋นคริสต์ เป๋นอิสลามมาฟังธรรมะเนี่ย ว่ากั๋วจะบาปนะ กั๋วพระเจ้าจะว่า บ่เป๋นหยังญาติโยม พระเจ้าเปิ้นก็สนับสนุนคนมีคุณธรรมอยู่แล้วญาติโยมนะ อาตมาเจื้อว่าพระเจ้าย่อมยินดีกับศรัทธาญาติโยมตี้ฝักใฝ่ในธรรมะนะ พระเจ้าทุกพระองค์เนี่ย ท่านเป๋นคนมีธรรมะอยู่แล้วนะ เป๋นคนมีธรรมะ อยากจะหื้อคนทั้งหลายบ่เบียดเบียนกั๋นอยู่แล้วนะ แต่ว่าก็อาจจะมีลูกศิษย์สาวกบางท่านอาจจะไปแปลเจตนารมณ์ท่านผิดก็ได้เนาะ ทุกท่านทุกพระองค์นั่นแหละ ก็มีเจตนาดีตี้หื้อคนทั้งหลายได้อยู่ดีมีสุขกั๋น บ่มีความตุ๊กข์นะ ตี้กำสอนของพระพุทธเจ้าเนาะ เป๋นมนุษย์เป๋นเพื่อนร่วมเกิดแก่เจ็บต๋าย ทั้งหมดทั้งสิ้น ด้วยกั๋นทั้งหมดทั้งสิ้นเนี่ยนะ ก็พยายามหื้อคนมีเมตต๋า มีกรุณาต่อกั๋นนะ โดยยึดเอาหลักความดีงาม ความถูกต้องนะ ความเมตต๋าคือความปรารถนาดีต่อกั๋นเนี่ย ก็เป๋นธรรมะตี้จะนำไปใจ๊กับได้ทุกเวลา เพราะว่าเฮาอยู่ตวยกั๋นก็มีความคิดแตกต่างกั๋น ก๋านประพฤติต่างกั๋นเนาะ ต้องอาศัยธรรมะเป๋นตั๋วเชื่อมนะ เป๋นตั๋วเชื่อมนะ มีธรรมะ มีโทรศัพท์เข้ามาแล้วนะ เจริญพร เจริญพร สายหลุดกั๋นเนาะ ตะกี้ได้อู้เรื่องธรรมะตี้ศรัทธาญาติโยมฟังไปแล้วก็เข้าใจ๋นะ เข้าใจ๋แล้วก็นำไปประยุกต์ใช้ปรับท่าทีของจิตใจ๋ วางใจ๋ได้ถูกต้องนะ เป๋นสัมมาทิฏฐิ ก็ถือว่าประสบผลสำเร็จนะ ตี้สำคัญนี่แหละ เฮาอย่าห่างจากธรรมะ ศรัทธาญาติโยม โดยเฉพาะวิถีชาวพุทธก็คือนำธรรมะมรรคมีองค์แปดไปใช้นะ มรรคมีองค์แปดข้อแรกก็คือทำความเข้าใจ๋หื้อถูกต้องนะ ทำความเข้าใจ๋หื้อถูกต้อง ตี้ภาษาพระเปิ้นฮ้องว่า สัมมาทิฏฐินะ แต่ว่าก็มีศรัทธาโทรมาละ ฮับโทรศัพท์ก่อนเน่อ ฮัลโหล เจริญพร เจ้า ไหว้สาเจ้าท่านพระครู เจริญพร โอ้ ท่านเทศน์มีแก่นสารนี่แม่ฟังตลอดเน่อ กะ อ๋อ ดีละ ดีละ ตลอดอะ อยู่ตี้ไหนเนี่ยแม่ โอ้ อยู่ป่าก้วยสุพรรณเจ้า โอ้ เจริญพร มีคนฟังตวยนักก่อแถวนั้น มีก่อแม่ คนเดียวถ้าอย่าฟังกั๋นเนาะ เออ บ้านไหนบ้านมันเนาะ ฟังไปแล้วเป๋นจาใดพ่อง เข้าใจ๋ดีก่อ ฟังละ ดีแต๊ๆ ดีเนาะ ได้ธรรมะนี่มาสอนใจ๋ เออ เจริญพร แม่นละ มีธรรมะนี่ไปอยู่ได้ไอ้คนเฮา นั่นก่ะ เออ ก็อาศัยธรรมะทุกคนนั่นแหละนะ ทั้งพระสงฆ์องค์เจ้า ข่มจิตข่มใจ๋ เนาะ แม่น แม่น เป๋นตี้เปิ้ง เป๋นสรณะตี้เปิ้ง ยามมีความตุ๊กข์ ยามมีปัญหาเนี่ย นึกเถิงธรรมะเต๊อะ มันตึงได้มีตางออก ศรัทธา เจ้า ยินดีตวยเน่อ นี่ฟังตลอดอะ เออ จวน วันพูดมาไงนี่ ท่านประภัสนั่นน่ะ เนี่ยฟังตลอดอะ อ๋อ ดี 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 ก็อย่างนี้ปอยหลวงอะเนาะ แม่นนะ โอ้ ลืมประชาสัมพันธ์ปอยหลวงของท่านอาจารย์พระครู วันตี้ 3 ปอยหลวงเนาะ วันตี้ 4 มีปิดทองฝังลูกนิมิตนะ เรียนเชิญเจริญพรมาร่วมงานตางวัดชัยสถานป่าเส้าน้อยเน่อ มาร่วมงาน เจริญพร งานใหญ่เดี๋ยวนี้เปิ้น โอ้ เตรียม ท่านอยู่ไหน อยู่ อาตมาอยู่สันอุ้มฮะ สันอุ้ม สันอุ้มดอยสะเก็ดนะ ห่างจาก แม่น คนละตี้ นั่นตำบลเชิงดอย อยู่ข้างอำเภอนะ อาตมา แต่ว่ามีเขตแดนติดกับหนองแยงสันทรายเนาะ หนองแยงสันทรายนะ ญาติโยม ศรัทธาญาติโยมอยากจะไปแอ่ววัดสันอุ้มก็เรียนเชิญเจริญพรเน่อ เจ้า จะไปเจียงฮายเจียงก๋ายอะ วัด แม่น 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 มันจะ แม่น มีตางในเข้าไปแหมกิโล แต่ บ้านตี้ป้ายนั้นก็แม่นของสันอุ้มหมดละ แต่ว่ามันเป๋นบ้านยาวเนาะ อ๋อ โยมจะไปแอ่วไปหยังไป เรียนเชิญเจริญพรเน่อ เจ้า ไหว้สาธุ เจริญพร ยินดีเน่อ ยินดีเน่อ ตี้ฟังเตสน์ฟังธรรมกั๋น เจ้า ก็มีศรัทธาญาติโยมมารายงานนะ มาหื้อก๋ำลังจิตก๋ำลังใจ๋เนาะ ก็มีความอบอุ่นดีนะ มีก๋ำลังใจ๋เพิ่ม ตี้มีศรัทธาฟังกั๋นนักกั๋นหลายเนาะ เพราะว่าเจตนาก็อยากจะหื้อศรัทธาได้เข้าใจ๋ธรรมะนะ ได้เข้าใจ๋ธรรมะแล้วนำธรรมะไปประพฤติปฏิบัติ เพื่อเกิดประโยชน์กับชีวิตนั่นเองนะ เพราะว่าประโยชน์จากพระพุทธศาสนาก็คือนำธรรมะไปเป๋นสรณะเป๋นตี้เปิ้งนะ นำไปใจ๊นั่นเองนะ อยู่เป๋นชีวิตประจ๋ำวัน คนเฮาถ้าบ่มีธรรมะเนี่ยอยู่กั๋นบ่ได้นะ เจ้นบ่มีเมตต๋าต่อกั๋นเนี่ยเนาะ บ่มีความปรารถนาดีต่อกั๋น สามีภรรยาบ่มีเมตต๋าต่อกั๋นเนี่ยก็อยู่บ่ม่วนละ บ้านก็ลุกเป๋นไฟทันที หันแก่ตั๋ว บ่มีความปรารถนาดีนะ เอากระใจ๋ตั๋วเก่านะ ทำลายจิตใจ๋ ทำลายร่างกายกั๋นเนี่ย ก็บางครอบครัวมีเป๋นจาอั้นเนาะ ทำหื้อหวานอมขมกลืนนะ เป๋นตุ๊กข์ ถือว่าอยู่ ถือว่านรกบนดินทีเดียวละนะ นรกบนดินนะ อยู่บ้านนะ แทบบ่มีความสุขกั๋น บ่เข้าใจ๋กั๋น ก็มีศรัทธาญาติโยมโทรมาแหม ก็รับโทรศัพท์ก่อนเน่อ เจริญพร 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 สายหลุดหรือจะได ก็ เดี๋ยวนี้ก็เวลา 2 โมง 54 นาที อันนี้ยังเป๋น 57 แล้วเนี่ย 55 นาที แหมสัก 2 นาที 3 นาทีเนาะ ศรัทธาอยากจะโทรมา ก็เรียนเชิญเจริญพรได้เน่อ 053-114-332 เนี่ย ยังมีเวลา 3 นาทีนะ ตะกี้ก็อู้เรื่องเกี่ยวกับธรรมะ ธรรมะตี้เป๋นกำสอนของพระพุทธเจ้า ของศรัทธาญาติโยม เกี่ยวกับเรื่องทรัพย์ตี้ว่าญาณ แปลว่าความรู้อันพิเศษนะ วิญญาณ ทีนี้ก็ก่ำลังอู้เรื่องวิญญาณตี้แยกนาม แยกรูปแยกนาม ตี้เป๋นภาษาปฏิบัติธรรมนะ แยกรูปแยกนาม ก็คือแยกก๋ายแยกใจ๋นั่นแหละ ภาษาชาวบ้านเนาะ นะ ฮู้จักแยกก๋ายแยกใจ๋ พิจารณาแยกรูปแยกนาม แยกก๋ายกับแยกใจ๋นะ แยกใจ๋ออกว่ามีกี่ก๋องนะ แยกก๋ายออกมีกี่อันกี่ก๋อง ไปสามารถแยกออกได้นะ เป๋นชิ้นเป๋นส่วนได้เหมือนพระพุทธเจ้าเนี่ย คนนั้นก็จะฮู้ความจริง อ๋อ เป๋นจาอี้ลอเนี่ยนะ ธรรมชาติของร่างก๋ายของคนเฮาเป๋นจาอี้ลอนะ มีลักษณะอี้ เฮาก็จะได้ฮู้ก๋ายฮู้ใจ๋ตวยเนาะ ใจ๋เฮาเป๋นอี้ลอเนี่ยนะ มีความฮู้สึกเนาะ มีความฮู้จ๋ำเนาะ มีความฮู้กึ๊ดเนาะ มีความฮู้แจ้งนะ ต๋าหันรูปก็ฮู้แจ้งว่าเป๋นรูปอะหยังนะ หูได้ยินเสียงนะ ก็ฮู้ว่าเป๋นเสียงอะหยังนะ ฮูดังได้ยิน ได้สูบกลิ่นก็ฮู้ว่ากลิ่นเหม็นกลิ่นหอมเนี่ย เป๋นส่วนของจิตใจ๋นะ จิตใจ๋ตี้ฮับฮู้ในส่วนนี้นะ ศรัทธาญาติโยมนะ ก็มีศรัทธาญาติโยมโทรมาแหมนะ ก็ขออนุญาตฮับโทรศัพท์ก่อนเน่อ เจริญพร นมัสการเจ้า เจริญพรจากตางใดเนาะ อันนี้เจ้าโทรมาจากบ้านใหม่เขื่อนแม่งัดเนี่ยนะเจ้า โอ้ บ้านใหม่เขื่อนแม่งัด โอ้ อำเภอแม่แตงเจ้า ฟังชัดเจนก่อนะ ฟังชัดเจนก่อ ฮะ ฟังชัดเจนก่อ ชัดเจนดีเจ้า กะ เป๋น ได้จิตใจ๋มากเลย กะ โอ้ ประจ๋ำเลย กะ ของธรรมะเนี่ยมันไหลไปทางไหน เจริญพร อนุโมทนาสาธุ วันนั้นนะ จะเล่าให้ฟัง ท่านอาจารย์ เจ้าเก็บกระเป๋าท่านอาจารย์ปุ้น ท่านพระครูแม่ตาหลวงปุ้นได้เนาะ มีสตางค์ มีบัตร มีทุกชนิด เจ้าเอาคืนหื้อเปิ้นเลยอะ ดีแล้วโยม อนุโมทนาสาธุเนาะ บางคนบ่คืนแล้วเนาะ หลายคน เพราะเจ้าฟังธรรมะบ่อยไง อ๋อ ดี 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 อนุโมทนาสาธุนะ เจ้า ธรรมะมันขัดเกลาจิตใจ๋คนหื้อสะอาด หื้อดีหื้องามเนาะ อนุโมทนาสาธุกับโยมโดยน้ำจิตน้ำใจ๋ดีงามแต๊ๆ เนาะ เจ้า ตี้ บางท่านก็ได้คติดีมากเลย เจ้า เจริญพร ขอบคุณหลายๆ ตี้ตั้งใจ๋ฟังเนาะ ไปเล่าต่อนะ ว่าธรรมะนี่เป๋นสิ่งสำคัญกับจีวิตเฮา เฮาอยู่กับธรรมะนะ เปิ้งธรรมะ เจ้าได้แล้วนะ เจ้าก็ตื่นเต้น แต่เจ้าเหมือนลูกอยากได้มีหลาน 11 ขวบแหมคน ยายไปเอาเน่อ โอ้ ยายไปเอาจะได้เนาะ หลานก็เป๋นผู้จายเนาะ สองคนกับหลาน เออ มาข้างตาง กระเป๋าเลยอะ จ้ะ เจ้า แล้วก็เขาก็เงียบๆ ไว้ให้เอาคืน ไปติดต่อต้านพระครูเปิ้น โทรหาเปิ้นมาเอาแหมกะ อ๋อ เจริญพร ดีละ นั่น น่ะ หลานก็มีธรรมะเหมือนกับโยมอะเนาะ ดีแต๊ๆ เนาะ โอ้ ดี เป๋นสิ่งตี้ดีงามเกิดขึ้นเนาะ โอ้ อนุโมทนาสาธุละนะ โยมได้ฟังเข้าใจ๋ก็ยินดีละเนาะ สาธุเด้อตี้ฟังธรรมแล้วเข้าใจ๋แล้วนำไปประพฤติปฏิบัตินะ เกิดประโยชน์กับครอบครัว เวลาหมด หมดเวลา ขอนำรายก๋านจากศรัทธาญาติโยมไปก่อนเน้อ เจริญพรเน้อ นะ ขอหื้อศรัทธาญาติโยมตี้นำธรรมะของพระพุทธเจ้าไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันนะ หื้อเกิดประโยชน์โสติผล มีความสุข มีความโจคดี มีใจ๋กั๋น เจริญด้วยอายุ วรรณะ สุขะ พละกั๋น ทุกท่านทุกคนเทอญ เจริญพร